แล้วก็บ่บอก บ่ ดับตี้คืออะ เจ้า ต๋อนนี้นิมนต์สามเณรอาวลักษณ์ ปัญโญนันท์ จากวัดสันเหมือง ตำบลเวียงหนองล่อง อำเภอเวียงหนองล่อง จังหวัดลำพูนเจ้า ขอนอบน้อมยังคุณพระตรีไตรรัตนปานแก้ว พระแก้วเจ้าตังสามประก๋าน หมายมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งของหมู่เฮาตังหลาย ขอกราบไหว้สาบุญญาบารมีธรรม ต้านอาจ๋ารย์ ต้านพระครูสมุห์ วิสุวัฒน์ วรกิจโจ ผู้อำนวยการสถานีวิทยุคลื่นพระพุทธศาสนา การศึกษาและวัฒนธรรม 104.50 วัดฝายหิน ตำบลสุเทพ อำเภอเมือง จังหวัดเจียงใหม่ ด้วยความเคารพอย่างสูงสุดยิ่งครับผม ขอนมัสการต้านอาจ๋ารย์สมัคร ญาณสีโล ครับผม ครับผม ถวายความเคารพครับผม ครับ แล้วก็ขอนมัสการหลวงป้อนิพนธ์ หลวงตากฤษ แล้วก็ครูบาอาจ๋ารย์พระสงฆ์องค์เณรทุกรูปทุกองค์ ตี้ขาดบ่ได้ผู้ดำเนินรายก๋านเสียงหวานๆ ของเฮา ขอสวัสดีโยมปี้พิสมัยผู้ดำเนินรายก๋าน เออ เจ้า นมัสการเจ้า ขอเจริญปอนคณะศรัทธาญาติโยม ศรัทธาสาธุชนคนดีเฮาทุกท่าน มาแล้วเนอะ เกเรงานไปประมาณ 1 ชั่วโมง เกือบ 1 ชั่วโมง เพราะว่าติดงานศาสนกิจ ติดงานเทศน์ งานขาวดำตี้อำเภอบ้านโฮ่ง จังหวัดลำพูน ก็กว่าจะมาได้ก็ 2 ทุ่มกว่า ก็เมามา จัดเก้าอี้ จัดหยังหื้อมันเข้าตี้เข้าตาง หาตี้วาง ปั๊บ พอเข้าก๋านก็ปรากฏว่าเปิ้นก๋ำลัง โอ้ วันนี้บ่ได้หลูนเปิ้นสักกำ วันนี้นะ ก็หลูนเปิ้น จ้ะ ก็บ่เป๋นหยัง มาแล้ว ได้หลูนก่ะ ได้หลูนอันธรรมะเหรอ นะจ๊ะ ไอ้นาตี้เพลงจัดหลายเพลงตะกี้ เออ โอ้ มาวันนี้ก็ม่วนนะเนาะ ไอ้ จ้ะ ก็ไปละ ไอ้นึกมาในครูสมิงนะลูก หมดแล้ว ยังว่ายังโวยเลยครูสมิง โวยเลยนะ โอ้ ม่วนอกม่วนใจ๋เน่อ ศรัทธาญาติโยม ก็เดี๋ยวเฮาก็ อันเดี๋ยวจบช่วงของอาตมาก่อน เดี๋ยวก็มาปะกั๋นช่วงเล่านิทานเนาะ เจ้า เดี๋ยวต่อไปเป๋นข่าวประชาสัมพันธ์สักหน่อยนึ่งนะเจ้า เล่นเกมแอนเนี่ยเจ้า เฮาก็จะเอาปัจจัยตึงหมดตึงมวลนะเจ้า คุณผู้ฟัง คุณผู้ฟังท่านไหนได้เต้าใดก็จะเป๋นปัจจัยตึงหมดนะเจ้า เฮาก็จะเอาใส่ซองหื้อคุณผู้ฟัง เอามาทำบุญในวันตี้ 9 เดือนมกราปี๋หน้านะเจ้า เป๋นก๋านทอดผ้าป่า แล้วก็ทำบุญสถานีคลื่น 104.50 ของเฮานะเจ้า ก็มีหลายท่านหลายคนเจ้า ต๋อนนี้ตี้คะแนนนักเหลือเปิ้นก็คงน่าจะเป๋นปี้สาลีเนาะ แล้วไล่มาติดๆ นี่ก็คือปี้พรกับปี้ต่องนะเจ้า ก็ถ้าไอ้พงษ์ยังอยู่นี่ก็ไอ้พงษ์ก็น่าจะไล่มาเหมือนกั๋นเนาะ ไอ้พงษ์บ่ฮู้ว่าตางสถานีตางปู๊นจะฟังได้อยู่ก่อ ช่วงเพลงไอ้พงษ์ก็เลยหายไปนะเจ้า เปิ้นหายไปตั้งแต่วันอาทิตย์ เออ ก็บ่ฮู้ว่าอันสถานีตางปู๊นเปิดได้หรือยัง ตั้งแต่วันอาทิตย์ อาทิตย์ตี้แล้ว แล้วก็ เจ้า ตะวาเนี่ย ตะวาแล้วก็วันนี้ เจ้า ได้ครบ ความจริงถ้าเปิ้นตอบไมค์นะ คงแซงปี้พรไปแล้ว เพราะว่าช่วงของเพลงเนี่ย มันคะแนนมันจะนักเจ้า แล้วช่วงต่อไปเจ้า เฮาว่าจะประกาศสักหน้อยนึ่งนะเจ้า คุณผู้ฟังตี้ฮอมเฮามาแล้วนะเจ้า ตี้เปิ้นว่า เอ๊ะ ฮอมมาแล้วก็ยังบ่หันประกาศสักเตื้อเนาะ เปิ้นโอนสตางค์มาหื้อเรียบร้อยแล้วเน่อ แม่จันดี สุขเจริญนะเจ้า 300 บาท อันนี้อยู่ในบัญชีหนุ่ยแล้วนะเจ้า แล้วขอหื้อนึกก็ 300 เหมือนกั๋น จื้อสมนึก บุญทาวงศ์นะเจ้า อันนี้ก็ 300 อันนี้ไปจ๊อบบัญชีมาละ ได้แล้วเจ้าเนาะ แล้วก็ขอน้องใหม่ 1,000 นะเจ้า ขอหนุ่ย 1,000 อันนี้บ่มีปัญหาแน่ๆ เจ้า คือเตรียมไว้แล้ว เจ้า ขออาจ๋ารย์นิพนธ์ก็น่าจะบ่มีปัญหานะเจ้า มีอยู่แล้วอาจ๋ารย์นิพนธ์เจ้า สำหรับท่านอื่นคง พระอาจ๋ารย์นวรักษ์ ปัญโญนันท์ก็น่าจะบ่มีปัญหานะเจ้า เจ้า เจ้า ท่านสมัครก็บ่มีปัญหา คนนี้มีเงินเดือนอยู่แล้วเจ้า แล้วท่านต่อไปเป๋นใผแหมอ่ะ มีกี่คนแล้วเนี่ย อ๋อ ป้าสุรี ป้าสุรีกระป๋องเปิ้นบ่เต๋ม ฮั่นละบ่ฮู้ วันนั้นเปิ้นผู้ฟังอยู่ เจ้า บ่อสร้างสันก๋ำแปงเจ้า แล้วก็ยังมีปี้พรนะเจ้า อันนี้ก็บ่น่าจะมีปัญหา อันนี้ก็แสดงความดีใจ๋ตวยเน่อ ถูกหวยเหรอ สามตั๋วกั๋นเน่อ บ่ธรรมดาเน่อ แสดงความดีใจ๋ตวยเน่อ เจ้า อันลุงหนุ่ยเฮา ป้อกำนันหนุ่ยเฮาก็ถูกเหมือนกั๋นละ โอ้โห เบอร์โทรศัพท์ปี้นะก่ะ จ๊ะ 38 อะ 38 38 คราวก่อนมันออก 83 อะ คราวนี้มันออก 38 โมโห โหแล้ว โมโห ปิ้นไปเหียว่ะ คราวนี้เอามาสองใบ บอกหมอสักกำนี่ว่ะ เจ้า ได้ยินข่าวว่าแถวสันติธรรมนกเอี้ยงมันฮ้องใจ้กะ เปิ้นเลี้ยง เลี้ยงอะ ปี้พรก็เหมือนกั๋นเหรอ ปี้พรใบเดียวก็เจ๊งได้สามตั๋วกั๋นนะ โอ้ ทำปะเศร้า ทำปะเศร้าก็มีเลี้ยง มีเลี้ยงค่ะ รู้สึกว่า พอเลี้ยง มีเลี้ยงนี่ รู้สึกว่า นกเอี้ยงนี่ร้องบ่อยเนาะ เดี๋ยวจะไปอู้ใก้แล้วไป เสียงมันหึม มันบ่ชัดเจ้า อู้ไก๋ๆ หน่อย เจ้า ชัดยัง ลองอู้เหรอ เสียงทางปะเศร้า ทางสันติธรรมนี่ นกเอี้ยงร้องบ่อยเนาะ อ๋อ เจ้า นกเอี้ยงมันร้องไงอะ พ่อเลี้ยง พ่อเลี้ยง แม่เลี้ยง แม่เลี้ยงนี่ครับ เจ้า แม่เลี้ยงมีตางปะเศร้าเจ้า พ่อเลี้ยงมีตางสันติธรรม อ๋อ เฮานี่ก็เป๋นคนจีนนะเนาะ ว่าเป๋นลูกเลี้ยง ลูกเลี้ยง เป๋นลูกเลี้ยง ดีใจ๋ ดีใจ๋ตวย ว่าใผเนาะ เจ้า ใผถูกก็ตังหมู่เฮานี่นะ ก็ดีใจ๋หมดอะเจ้า แล้วมีใผพ่องนี่ ตกไป ตี้เฮาบ่ได้จดมา ท่านสมัคร ปี้ก็จ๋ำได้พ่อง ได้พ่องเนี่ย เดี๋ยวเนี่ย พระอาจารย์สมัคร 1,000 พระอาจารย์ธวัฒน์ 1,000 พระอาจารย์นิพนธ์ 1,009 บาท น้าพิสมัย 1,000 แม่แดง 1,000 ลุงน้าหนุ่ย 1,000 เดี๋ยวเฮาเบรกตรงนี้น้อยนึ่งเจ้า อาจารย์ธวัฒน์นี่เปิ้นก็บ่ได้ติดต่อมา เฮาก็บ่กล้าไปเอาของเปิ้น บ่ฮู้ว่าจะเป๋นจาใดต่อนะ แล้วแม่แดงก็ซ้ำบ่สบาย ติดต่อก็บ่ได้ เฮาก็บ่ฮู้ว่าต่อไปภายหน้าจะเป๋นจาใดนะ สำหรับสองท่านนี้นะ แม่แดงนี่ติดต่อบ่ได้เลยเนอะ แม่แดง 1,000 ข้าวเหนียว 2 กิโล น้าหนุ่ย 1,000 อาจารย์สามเณรเอารัก 1,000 ป้าสุรี 1,000 ไส้อั่วน้ำผักเจ พี่พร 500 ปลาทับทิมกรอบ 10 ชุด แม่จันดี ลุงเจริญ 300 โอนมาทางลุงหนุ่ย ไอ้นึก อ้ายนึก 300 เนาะ เจ้า โอนมาละ ไปเจ้าบัญชีมาละ สมนึก บุญทาวงศ์ ขอบคุณเจ้านักเจ้า คุณผู้ฟังท่านไหนจะร่วมทำบุญกับเฮาก็ขอเจิญนะเจ้า คุณผู้ฟังตี้ฟังรายการเหล่านี้ตี้ใต้ปัญหาหมู่นี้นะ ก็คงร่วมทำบุญกั๋นหมด เพราะว่าปัจจัยตี้จะได้มา เฮาจะใส่ซองคุณผู้ฟัง ใส่จื้อคุณผู้ฟังหมดนะเจ้า แล้วแต่ว่า เอ๊ะ มันน้อยไปกา จะเพิ่มเติมมากา ก็แล้วแต่ หรือว่าจะใส่แค่เต้าอั้นก็บ่เป๋นหยังนะเจ้า เอาต๋ามเจตนาญาติโยมเนาะ แม่น แม่นเจ้า คือบ่ทำบุญแล้วบ่เดือดร้อนเนาะ เจ้า พอสถานีเฮาก็ฮ่อมกั๋นลอ แต่บ่บอกเตื้อฮ่อมหยัง เซอร์ไพรส์ ก็เดี๋ยวถ้าใก้ๆ ก่อน เฮาก็จะโทรไปนิมนต์พระครูนวิกรมนะเจ้า แล้วก็ลุงยอม กับใผแหมหลายๆ ท่านนะเจ้า เดี๋ยวค่อยโทรไปหาเปิ้นเนาะ ครับ อันนี้อยากได้ตู้ไฟอยู่แล้ว อันนี้นะ ถ้ามาไปได้ยายทีมงานน่ะ เทไปอยู่แล้ว มานิมนต์ เจ้า เจ้า เมื่อก่อน เดี๋ยวนี้เจเจ ยังได้หมู่มันติดต่อมาเติมเดียว ติดต่อมาเตื้อ เจ้า เออ เดี๋ยวเฮา ฮะ เดี๋ยวจะลองติดต่อแกดู เจ้า ถ้าติดต่อไปก็ เดี๋ยวจะโหลดไปฮับเนาะ ช่วงต่อไปจะเป๋นก๋านทายปัญหาธรรมะเนาะเจ้า วันนี้วันติ๊ดเนาะ ประชาสัมพันธ์หน่อยเนาะ อ๋อ เจ้า ตามมติมหาเถรสมาคม พิธีทอดผ้าป่าสนับสนุนโครงการทุนเล่าเรียนหลวงสำหรับพระสงฆ์ไทย ก็ ตามมติมหาเถรสมาคมให้แต่ละวัดจัดทอดผ้าป่าทุนเล่าเรียนหลวง และมีมติให้แต่ละหนทอดผ้าป่าในนามของหน โดยองคมนตรีอัญเชิญผ้าไตรพระราชทานมาร่วมพิธี อดผ้าป่าแต่ละหน นี่ก็ทุกๆ ปี๋เนาะ ต๋ามมติมหาเถรสมาคม พิธีทอดผ้าป่าสนับสนุนโครงการทุนเล่าเรียนหลวงสำหรับพระสงฆ์ไทยประจำปี 2564 เนาะ ก็มีหนังสือเถิงเจ้าคณะจังหวัด เจ้าคณะจังหวัดก็มีหนังสือเถิงเจ้าคณะอำเภอ เจ้าคณะอำเภอก็มีหนังสือเถิงเจ้าคณะตำบล เจ้าคณะตำบลก็มีหนังสือแจ้งให้แต่ละวัดเนาะ ก็ฮอมมาหรือว่าจัดต้นผ้าป่าวัดละหนึ่งต้น หรือต๋ามเจตนาศรัทธาเนาะ ก็จะได้นำส่งเถิงสำนักงานเจ้าคณะตำบล สำนักงานเจ้าคณะตำบลก็จะรวบรวมส่งเถิงสำนักงานเจ้าคณะอำเภอเมืองเชียงใหม่ สำนักงานเจ้าคณะอำเภอเมืองเชียงใหม่ก็จะได้นำส่งสำนักงานเจ้าคณะจังหวัดต๋ามลำดับเนาะ ก็แจ้งคณะศรัทธาพระสงฆ์สามเณรเนาะ พิธีทอดผ้าป่าสนับสนุนโครงการทุนเล่าเรียนหลวงสำหรับพระสงฆ์ไทยเนาะ ตะกี้สายหลุดไป ต่อจากนี้ก็เป็นช่วงคำถามวิชาธรรมะเนาะ เจ้า สายหลุดไปเนาะ รอสักครู่เนาะ ก่ำลังติดต่อประสานไปทางโยมพิสมัย ครับผม อาจารย์สามเณรเอารักษ์ครับผม ต่อไปเป็นช่วงคำถาม อ้าว เจเจ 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 ติดต่อมาได้ครับ ครับผม บอกไปรับเจเจ รอสักครู่เนาะครับผม ช่วงคำถามวิชาธรรมะ ตอนนี้ก็ติดต่อไปทางหนุ่มเจเจนะ แล้วยังบ่ฮับสาย คำถามวิชาธรรมวิภาค หรือจะรอหนุ่มเจเจ หรือว่าถาม บ่ต้องรอเจ้า เจ้า คำถามมีอยู่ว่า ความตายได้ชื่อว่ามาร เพราะตัดโอกาสในเรื่องใด ก คุณความดี ข ยศศักดิ์ ค การศึกษา ง ตำแหน่งหน้าที่ ความตายได้ชื่อว่ามาร เพราะตัดโอกาสในเรื่องใด ก คุณความดี ข ยศศักดิ์ ค การศึกษา ง ตำแหน่งหน้าที่ 053226058 จ้ะ เอาญาติโยมลองตายมาเนอะ ตายมา ตายมา ความตายได้ชื่อว่ามาร เพราะตัดโอกาสในเรื่องใด ตอบเจ้า ตอบเจ้า เจ้า งองู เจ้า แม่จันติ๊บ งองู เจ้าที่เกตการาม เจ้า ใก่เจ้าน้องไหม อันนี้แม่ละปูนเนาะ เจ้า เจ้า ปูน กอไก่ แม่ละปูน จ้วยกั๋นจ๋ำเน่อ แม่ละปูน เจ้า สวัสดีเจ้า แม่ก็เอากอไก่น้องไหม กอไก่เนาะ แม่บุญ เจ้า เจ้า แม่หนุ่ยคอควาย สวัสดีลุงหนุ่ย นั่นละ อย่างเน่อ เจ้า เจ้า อุ้ย ได้ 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 อู้ได้ อู้ได้ อู้เลย เออ เออ ปี้พรอย่างใหญ่เนี่ย ไปวางวิทยุเหีย ไปวางโทรศัพท์เหีย สะดุ้งเสียงตั๋วเก่าอันนี้ เจ้า แม่เอากอไก่เน่อ แม่สม เจ้า แม่สมศรี อ๋อ ตาเจ้า บ่ได้สมศรีนะเจ้า สมบ่ได้ สม สมแม่ค่ะ เอ้า ก็นึกว่าแม่สมศรี ลูกมัน เจ้าแม่ แม่สม เจ้า เจ้า น้องไหม ขอท่านสมาทวนคำถามเกี่ยวกับเรื่องเจ้า เจ้า เจ้า อ่านดังๆ เลย ท่านสมัคร ความตายได้ชื่อว่ามาร เพราะตัดโอกาสในเรื่องใด ก คุณความดี ข ยศศักดิ์ ค การศึกษา ง ตำแหน่งหน้าที่ มีสายมาเนาะ สวัสดีครับ เจ้า เอาหื้อมันครบไปเนาะ โอ้ เอาขอไข่ หื้อมันครบเหีย เออ หัวโตขึ้นมาเด้อ เจ้า เออ ขอหื้อมันครบ จ้วยกั๋นวอกเนาะ เจ้า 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 ปี้พรตอบกอไก่เน่อ เจ้า คุณงามความดีเจ้า เจ้า ตะกี้กอไก่ใผมาก่อนน่ะ ฮะ กอไก่ตะกี้ เออ แม่ แม่หยังก่อ เดี๋ยวก่อน แม่ละปูนก่อ แม่จันทิพย์ก่อตะกี้ ใจ้ แม่จันทิพย์ งองู อ๋อ เจ้า แม่ละปูน แม่ละปูน เออ แม่ละปูน แม่ละปูน แม่ละ ต้องได้ยินว่าแม่ละปูนกอไก่เลย แม่ละปูน แล้วก็เปิ้นเอา งองู แม่สม แม่บุญ โอ้ อะไร วงๆ วางๆ วงๆ วางๆ บ่าเดี่ยวนี้ก็ได้ครบแล้วก่ะ สอง หนึ่ง สอง สาม อะ แม่ละปูน ถัดมาเป๋นใผอะต่อ นี่ ไปต่อ ปี้พรบุคคลตี้สามนี่ ก็ว่าแม่สม นะ ไอ้หนุ่ยคอควาย ไอ้นึกขอไข่อะ แม่บุญ แม่สม แม่ละบุญ เอ้ย แม่ลำพูน แม่บุญ แม่สม กอไก่ แม่บุญทัดตี้สองกะ แม่บุญทัดตี้สอง แม่สมทัดตี้สาม กอไก่นะ แม่พรทัดตี้สี่ เออ เหียนี่ เสียงขาดๆ หายๆ ท่านสมัครก่อ ปี้พรตกรอบ แม่ละปูนได้ 2 คะแนนนะเจ้า รอบนี้ แล้วก็แม่บุญได้หนึ่ง แม่สมได้เกิ่ง เจ้า เขาเฉลยยัง ฮะ เฉลยหรือยัง ข้อไหนถูกต้อง โห อ้าว เฉลยแล้ว ท่านสมัคร ความตายได้ชื่อว่ามาร เพราะตัดโอกาสในเรื่องคุณความดี กอไก่ ข้อกอไก่ตรงคำถาม ท่านสมัครบ่ได้เฉลย เฮาเฉลยข้อเดียวก็ได้อะ กันพลาดไปก่อน คำถามข้อต่อมา คำว่าทานแปลว่าอะไร กอ การให้ ขอ การรักษา ทานแปลว่าอะไร อ่านสองรอบกว่า งอ การบริกรรม เจ้า เจ้า ข้อกอไก่ การให้เจ้า โอ้ย ทานแปลว่า การให้ การให้เจ้า ใช่เจ้า ฮัลโหล การให้บริจาคครับ การให้บริจาคครับ ไอ้ธงชัย การให้ครับ ไอ้ธงชัย ครับ โอเค เจ้า เจ้า แล้วข้อกอไก่นั่นไหม เจ้า เจ้า ตะกี้ไอ้บ่าวธงชัยแม่ออนเน่อ ปี้พรมาก่อนนะเจ้า แล้วก็ไอ้บ่าวธงชัย แล้วก็แม่บุญนะเจ้า การอ่านต้องอ่านสองรอบ แล้วก็อ่าน ก ข ค ง คำว่าทานแปลว่าอะไร คำว่าทานแปลว่าอะไร ก การให้ ข การรักษา ค การตั้งใจมั่น ก การบริกรรม สายหลุดไปเนาะ คำว่าทาน แปลว่าอะไร ก การให้ ข การรักษา ค การตั้งใจมั่น ง การบริกรรม เฉลย คำว่าทาน แปลว่าการให้ ข้อกอไก่ถูก นี่ก็เป็นคำถามวิชาธรรมะ ตอนนี้ก็กำลังติดต่อโยมพิสมัยเนาะ โยมพิสมัย แล้วก็สามเณรอาจารย์เอาลักษณ์เนาะ ตะกี้ก็สายหลุดไป คำถามต่อไป การอาราธนาพระปริตรเพื่อให้พระสงฆ์ทำอะไร ก แสดงธรรม ข ขอสวดมาติกา ค สวดพระอภิธรรม ง เจริญพระพุทธมนต์ การอาราธนาพระปริตรเพื่อให้พระสงฆ์ทำอะไร ก ไก่ แสดงธรรม ข ไข่ สวดมาติกา ค ควาย สวดพระอภิธรรม ตอบมาได้เลยเน่อ 053 226 058 053 226 058 ครับผม ก่ำลังติดต่ออยู่เนาะครับ พระอาจารย์เอาละ จ้า ท่านสมัคร จ้า พี่หอนตอบข้อ ง งู การเจริญพระพุทธมนต์เจ้า เจ้า พี่พรตอบการเจริญพระพุทธมนต์ ครับผม ติดต่อหน้าใหม่อยู่เนาะครับ ฮัลโหล เอ้า ข้อ ง งูเน่อ สมัคร ข้อ ง งูเนาะ แม่บุญ เจ้า หน้าใหม่ก็เข้ามาแล้วเนาะ ถ้าหน้าใหม่ เจ้า หน้าใหม่เข้ามานี่ไม่เป็นไรเนาะ ท่านสมัครไม่ได้โทรไป ค่ะ ได้ทั้งสองทางเนาะ ตะกี้โทรไป เจ้า ท่านสมัคร ตัด เจริญพร งองูนะเจ้า งองู เจริญพระพุทธมนต์เนาะ เจ้า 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 สุมาตวยเนาะ ใผโทรมาตะกี้นะ บ่ได้ฮับสาย เพราะว่าสายมันหลุดเจ้า เจ้า ข้อตะกี้เฉลยหรือยังตะกี้อะ เจ้า เฉลยไปแล้วเจ้า สวัสดีครับ มันเมินเนาะ ไอ้เนี่ย ออก ออกงองูนะครับ แล้วข้อตะกี้นี่ใผได้คะแนนพ่อง งองูนะครับ ฮู้จักฮู้แล้วสักอย่างมันสาย อาจารย์นิพนธ์เนาะ ก็ท่านสมัครจ๋ำได้ว่า อาตมาเพ่งเล็งแต่กำถาม ตะกี้อะ รับสาย ก๋านหื้อทานแล้วท่านสมัครเฉลยหรือยัง เจ้า เฉลยไปแล้วเจ้า เจ้า อาจารย์นิพนธ์เนาะ เจ้า ข้อตะกี้เนี่ยนะ เออ อาจารย์แปลว่าการให้นะ เออ พี่พรได้สอง ไอ้สมชายได้หนึ่ง และไข่ได้เกิ่ง ผู้ที่สามอะ ไอ้มาที่สามนู้นน่ะ แม่บุญ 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 แม่บุญอะ เจ้า แล้วก็ อันนี้ท่านสมัคร คำถามต่อมา คือ เตรียมคำถาม เฉลยคำถาม นั่นแหละ พี่พรตอบ เจริญ เจริญพระพุทธมนต์นั่นน่ะ จ้ะ พี่พรตอบก่อนละ จ้ะ ธรรมปริตร นั่นน่ะ นั่นน่ะ จ้ะ จ้ะ ธรรมปริตร ธรรมปริตร มีแม่พรตอบเป๋นคนแรก แล้วก็แม่บุญตอบเป๋นคนตี้สอง คนตี้สามไม่รู้จื้ออะไร แล้วก็ไป เหลือแต่คนตี้สามคนเดียวเมื่อกี้เนี่ย ตามไม่ทัน ก็ไม่บอกจื้อ จ๋ำไม่ได้ เสียง เพราะว่าสายพุทธ พี่สาลีได้ยินเสียงมากำ เดี๋ยวก่อน เจ้า เป๋นน้องไม้ เจ้า สามปี๋อะเจ้า พี่สาลีกา เจ้า อ๋อ จะต่อจากพี่พรแม่นก่อ อ๋อ เจ้า เพราะว่าได้ยินเหมือนเสียงพี่สาลีไปต่อตางปู๊นเจ้า คงมาตางเพจ มันนั้นเข้าบ่ได้ เจ้าเข้าบ่ได้ มันมีแหงฮับ ต๋อนนี้ได้แล้วนะเจ้า ต่อไปเลย ต่อเลย อันนี้ได้สามคนแล้ว เฮียน เอาไปเลย พี่พรกับพี่สารีเนาะ ฮะ พี่พรได้สอง พี่สารีได้หนึ่ง แต่ว่าคนตี้สามยังบ่ฮู้เนาะ พี่พรได้สองคะแนน แม่บุญได้หนึ่งคะแนน ได้หนึ่ง โยมอาลีได้ครึ่งคะแนน โยมอาลีได้ข้อตี้สาม ข้อสุดท้ายนี่นะ แล้วใผตี้สอง แม่บุญ อ้าว แล้วพี่สารีเปิ้นยืนยันว่าเปิ้นมาตี้สอง เปิ้นยืนยันมาแล้วเหรอ ยืนยันมาตังน้องนี่ เจ้า น้องไหม เจ้า มาตี้สาม มาตี้สาม อ่ะ มาตี้สาม เจ้า แม่บุญมาตี้สามเหรอ บ่ได้ฟังจากหูฟัง ใครมาตี้สาม พี่สารีว่ะ เออ โอเค โอเค ถูกต้องแล้ว คนฟังโทรศัพท์มันหายไป แม่น เออ โอเค เอาข้อใหม่เลย ต่อสายโทรศัพท์อย่างนั้นนะ ต่อสี่ห้า โอเคนะ ครั้งกว่าจะได้นะ เจ็บหรือยัง เจ็บหรือยัง เดี๋ยว เดี๋ยว ดูก่อนว่าเวลา อาจารย์สมัครมีถามต่อไหม น่าจะได้พอเวลาสมควรเนาะครับผม อ๋อ ได้ละ ได้ละ มันได้กี่ข้อพี่ ได้สี่ห้าข้อ อ๋อ พอละก่ะ พอละ พอแล้วเจ้า ประมาณ เดี๋ยวค่อยส่งคะแนนไปหื้อตางอาจารย์นิพนธ์ก็แล้วกั๋นเน่อ พี่พรเน่อ แม่บุญเน่อ แล้วก็เดี๋ยวค่อยสรุปคะแนน ต่อไปเป๋นเล่านิทาน อาจารย์สมัคร อาจารย์สมัครรับเจเจมาที อ๋อ นะ สองเจ พอนะ ครับ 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 แกโทรมา กำลังนี้ขณะประสานหนุ่มเจเจ โปรดรับสายแล้ว เอาใก้ๆ โทรศัพท์เน่อ ครับ เพราะว่ารับหลายต่อเนาะ เออ แม่ถงก็แบบนี้นะ ซัดโตยนี่ แม่ถงมันนี่อย่างผม มันไปอยู่ ขอโทษอาจารย์กิจโจเฮาโตยนะครับ อาจารย์สมัครโตยนะครับ เจริญพร ครับ จับไว้แต่ในเอารักเหมือนกันนะครับ สวัสดี ผมขอจับไว้แต่ตุ๊ลุงนวลเฮาเหมือนกันนะครับ สวัสดีเจ้า ผมว่าแต่ตุ๊ปี้หนุ่มวัดฝายหินเฮาเหมือนกันนะครับ ผมขอกราบสวัสดีปี้หนานคำมูลเฮาเหมือนกันนะครับ ผมขอกราบสวัสดีปี้ทิพย์สมัยคนงามเฮาเหมือนกันนะครับ เจ้า สวัสดีเจ้า ผมขอกราบสวัสดีกำนันหนุ่ยเฮาเหมือนกันนะครับ ผมขอกราบสวัสดีผู้ช่วยนึกเฮาเหมือนกันนะครับ ผู้ช่วยนึกเฮาเหมือนกันเนาะ อ้ายนั้น อ้ายพงษ์ป่าซางเฮาเหมือนกันนะครับ สวัสดีอ้ายพงษ์ป่าซางเฮาเหมือนกันเนาะ สวัสดีแม่อะหยังก็ กาดก้อมอะ แม่บุญ แม่บุญกาดก้อมเฮาเหมือนกันนะครับ ผมขอกราบสวัสดีแม่บุญกาดก้อมเฮาเหมือนกันเนาะ สวัสดีครับ ดีเจมาแล้วเด้อ แม่บุญกาดก้อมครับ สวัสดี มาแล้ว มาแล้ว สองเจเนาะ ครับ สวัสดีทุกคนตี้ฟังคลื่น 104 นี่เนาะ คลื่น 104 วัดฝายหินนี่เนาะ ครับ ครับ อ๋อ จะเล่านิทานนะก้า นิมนต์ เอาแนวเรารัก เล่านิทานเจ้า มาแล้วเน่อ ช่วงของก๋านเล่านิทาน มาแล้วศรัทธาญาติโยม วันนี้ก็ท้องฟ้าโปร่งหน่อย แต่ต๋อนดึกก็ยังบ่ฮู้เตื้อว่าจะตกก่อ อ้าว คืนนี้หนาวขนาดนักเนอะ อ๋อ มันหนาว โอ้ เต้า มันหนาวแต๊หนาวว่า คืน ฮัลโหล โอ้ย โทรศัพท์ผมนี่ต้องได้ใจ๊มวยก็ปอนละ แบตมันบ่ค่อยอยู่เนี่ย เออ ก็เปลี่ยนใหม่ละก้า อ่ะ ศรัทธาญาติโยมเฮาก็ฟังนิทานก่อนเนาะ วันตะวาตะคืนนี้เฮาได้เล่ามาเถิงตี้ว่า ปู่เศรษฐีกับนางมิจฉาลีผีสือน่ะ ใจ๊หื้อนางอุทราเนี่ย บอกว่าไปเอาเต่ามา นางอุทราบ่ไปก็ถูกบุบถูกตี๋ ปู่เศรษฐีก็ด่า ได้ตึงด่าตึงตี๋ไปจ๋นเถิงสระน้ำ ก็คือหนองสระตี้นางเต่าน้อยเนี่ย โอ้ คน อยู่ตี้หั้น โหดเกินแต๊ อยู่ตี้หั้น ก็นางอุทราก็เลยบอกว่า อี่แม่เหย หนีไปเหีย เปิ้นจะมาเอาอี่แม่ไปกิ๋น หนีไปเหียเน่อ ทำหื้อปู่เศรษฐีเดือดดาล ปู่เศรษฐีตึงเยียะมิจฉาลีนี่นะ เดือดดาลก็บุบก็ตี๋นางอุทราแน่ ตะคืนนี้เฮาเล่ามาตึงนี้เนาะ มาวันนี้เฮาก็มาต่อกั๋นแถมเน่อ มาฟังกั๋นต่อเลย ลูกแงะเขาดำนากี่โมงครับ มาประมาณ 3 ทุ่มเกิ่ง ปู่เศรษฐีก็บอก อีหล้า ปอดโธ่ บ่าเดี่ยวนี้มึงบอกหื้อแม่มึงหนี เออ ว่าแล้วก็บุบก็ตี๋นางอุทราต่างๆ บุบตวยตี๋ตวย แจ้งตวย ด่าตวย นางอุทราก็บอกว่า ขอเต๊อะป้อเหย น้องเจ็บ ลูกเจ็บ เออ เจ็บ มึงต้องเอาแม่มึงมา เอาแม่มึงมาหื้อ เอาแม่มึงมาหื้อได้ นางเต่าน้อย เมื่อได้หันตึงหมด เหตุก๋ารณ์ตึงหมด ก็บ่สามารถจะอยู่ได้ นางเต่าน้อยก็เลยออกมา พอออกมาจากก่อบัว ปู่เศรษฐีก็หื้อคนใจ๊เนี่ย เออ นี่เนาะ นี่เนาะ ยับไปเลย ยับไปเลย เอาไปแก๋งกิ๋นวันนี้ เอาไปแก๋งเลี้ยงผี ผีจะเอาเมียกูไป เออ นางอุทราก็ขอ ว่าป้อเหย จะไปเอาแม่ไป จะไปเอาแม่ไป แต่ปู่เศรษฐีตึงบ่ฟัง ก็กูฮักเมียกูอะ กูจะฮักมึงลูอีหล้า นี่โน่ กูจะฮักมึงลู เออ ว่าแล้วก็รำมวยไทยใส่แถม ได้ตึงบุบตึงตี๋ หมู่คนใจ๊ก็ไปงมเอาเต่าได้มา นางอุทราก็ขอเต๊อะ ขอเต๊อะ ปู่เศรษฐีก็บ่วายตี้จะตี๋จะฟาดนางอุทรา ใจ๊ไม้ฟาดตี๋ไป ไปจ๋นเถิงบ้าน ศรัทธาญาติโยม โอ้ คนเฮานี่หลง ความหลงแต๊หลงว่าเนาะ ความหลง หลงเกินไป เมื่อไปเถิงบ้าน ย่ามิจฉาลีนี่ก็บอกหื้อนางอุทรา อีหล้า บ่าเดี่ยวนี้มาเถิงบ้านแล้ว มึงต้มน้ำฮ้อน จัดก๋านต้มน้ำฮ้อน แล้วเอาเต่าเนี่ยจุ่มน้ำฮ้อนบ่าเดี่ยวนี้ นางอุทราก็บอกว่า โอ้ แม่เหย น้องเยียะบ่ได้ เพราะว่าเปิ้นเป๋นแม่ของน้อง มึงจะทำบ่ทำ มึงจะต้มน้ำฮ้อนหรือว่าบ่ต้ม นางมิจฉาลีนี่ก็ตี๋ ได้ตึงตี๋ตึงเฆี่ยนนางอุทรา นางอุทราจ๋ำเป๋นต้องต้มน้ำฮ้อน เมื่อต้มน้ำฮ้อนแล้ว นางมิจฉาลีนี่ก็เอาเต่าจุ่มน้ำฮ้อนบ่าเดี่ยวนี้ เอาเต่าจุ่มน้ำฮ้อน เมื่อนางอุทราบ่าเยียะ ก็ถูกบุบถูกตี๋ นางอุทราจ๋ำเป๋นได้เอาแม่เต่าจุ่มลงน้ำฮ้อน เอาจุ่มกะครั้งแรก แม่เต่าก็ฮ้องว่า โอ้ย ลูกเหย แม่ฮ้อนมาเถิงแข้งเถิงขา กึ๊ดฮอดว่าแม่เกยเอาเจ้านอนอาบน้ำป้อนข้าวเนาะลูกเนาะ บ่าเดี่ยวนี้แม่ฮ้อน ตั๊ดเนี้ย ตั๊ดแข้งตั๊ดขาตี้แม่เกยเอาลูกอาบน้ำป้อนข้าว แม่ฮ้อนลูกเหย นางอุทราก็เอ็นดูแม่เต่า ก็เลยยกแม่เต่าลงมา เมื่อยกแม่เต่าลงมาก็ถูกนางมิจฉารีตึงปู่เศรษฐีเนี่ยเฆี่ยนแถม บอกหื้อบังคับหื้อเอาแม่เต่าจุ่มน้ำฮ้อนแถม เมื่อนางอุทราเอาแม่เต่าจุ่มน้ำฮ้อนเป๋นครั้งตี้สอง แม่เต่าก็ฮ้องว่า โอ๊ย ลูกเหย แม่ฮ้อนเถิงตี้ต๊อง กึ๊ดฮอดแม่ กึ๊ดฮอดแม่อุ้มต๊องปามานลูกมาเถิง 9 เดือน 10 เดือนเนาะลูกเนาะ แม่ฮ้อน ฮ้อนมาเถิงต๊องนี่เน่อ นางอุทราก็เอ็นดู เอ็นดูแม่เต่า ก็ยกแม่เต่าลงมา พอยกลงมาก็ถูกเฆี่ยนถูกตี๋แถม ถูกเฆี่ยนถูกตี๋ หื้อบังคับหื้อเอาแม่เต่าจุ่มน้ำฮ้อนแถม ถ้าบ่าเยียะก็จะถูกเฆี่ยน นางอุทราก็เอาแม่เต่าจุ่มลงน้ำฮ้อนเป๋นครั้งตี้สาม แม่เต่าก็บอกว่า โอ๊ย ลูกเหย แม่ฮ้อนมาเถิงตี้อก กึ๊ดฮอดว่าแม่เกยเอาเจ้ากิ๋นนมเนาะลูกเนาะ แม่ฮ้อนมาเถิงตี้อกนี้ นางอุทราก็เอ็นดูแม่เต่า ก็ยกลงมา เมื่อยกลงมาก็ถูกนางมิจฉารีกับปู่เศรษฐีตี๋แถม ใจ๊ไม้กาสุมาเน่อ ได้ตึงไม้ ได้ตึงตี๋น ตึงมือ บังคับหื้อนางอุทราเนี่ย เอาแม่เต่าจุ่มในน้ำฮ้อน แม่เต่าก็เลยได้บอกนางอุทราว่า อุทราเหย ลูกบ่ต้องรอจ๊า ถ้าลูกรอจ๊าต๋อนนี้ไป ลูกจะต๋าย เขาบ่ปราณีลูกแน่ จงเอาแม่จุ่มน้ำฮ้อนเต๊อะ เมื่อจุ่มน้ำฮ้อนแล้ว ก็จงเอาไปต้มไปแก๋งหื้อเขากิ๋น เมื่อเขากิ๋นแล้วเขาคายกระดูกไว้ไหน หื้อลูกเก็บกระดูกแม่ทุกชิ้น เก็บกระดูกแม่ เอาใส่ห่อผ้าไว้ พอตกก๋างคืน หื้อลูกเอากระดูกแม่ไปฝังไว้ตี้ประตู๋วัง จงต้มแม่เต๊อะ บ่ต้องอินดูแม่แหมต่อไป แม่เต่าสั่งไว้ นางอุทราก็จ๋ำเป๋นต้องเอาแม่เต่าจุ่มลงน้ำฮ้อนเป๋นครั้งตี้สี่ ทีนี้ต๋ายสนิท แม่เต่าทีนี้ต๋ายสนิทเลย นางมิจฉารีนี่ก็บอกหื้อนางอุทราเอาไปต้มไปแก๋ง อยากกิ๋นแก๋งเต่าเนี่ย แต่งเป๋นผีแถมรอบนึ่งหรอก แต่งเป๋นผีแถมรอบนึ่ง ถ้าบ่ได้กิ๋นแก๋งเต่า อี่นี่ต๋าย นี่หรอ ปู่เศรษฐีเนี่ยนะ โอ้ สาธุ อ่ะ ผีจะไปมาเข้ากั๋น มันตึงได้กิ๋นวันเนี้ย อี่หรอ มันตึงได้กิ๋นวันนี้แหละ อัน อย่าได้ตึงบ่พลาด ได้กิ๋นวันนี้แน่ ลองว่าบ่ได้กิ๋น อี่ตั๋วนี้ต๋ายวันนี้ แต่งโมกต๋าบ่าลั่นบ่าลั่น แต่งโมกต๋าอย่าหรอ เมื่อนางอุทราจัดก๋านแก๋งเต่าต๋ามนางมิจฉารีบังคับแล้ว เขาก็ปากั๋นกิ๋น แต่นางอุทราบ่กิ๋น นางอุทราบอกว่า น้องกิ๋นบ่ได้ เพราะว่าเปิ้นเป๋นแม่ของน้อง น้องบ่กิ๋น อ๋อ เปิ้นถอนก๋าโมกต๋า อันนั้นกะ เฮาก็สร้างภาพเอากั๋นเนาะ เออ น้องบ่กิ๋น เพราะว่าเปิ้นเป๋นแม่ของน้อง เออ บ่กิ๋นจ้างมึงเต๊อะ ป้อกูก็บ่ใจ้ เหรอ อันเนี้ยมันฮักลูกมันนะ ป้อกูก็บ่ใจ้ว่ะ เขาก็ปากั๋นกิ๋นแก๋งเต่านั้นจ๋นหมด เมื่อหมดแล้วก็คายกระดูก คายกระดูกเต่าไปทั่ว นางอุทราก็เก็บกระดูก เก็บเอาใส่ห่อผ้าไว้ เอาใส่ห่อผ้าไว้ ปู่เศรษฐีแตนตี้จะนึกอินดูลูก ก็ยังบ่อินดูเตื้อนะ เออ เพราะอี่เนี่ยมันลวกกั๋นนั่น เปิ้นคายกระดูก มันเก็บ มันจะเก็บไว้หยังนั่น เออ แม่มันเหง้าอย่างใด มันตึงเหง้าเจื้อแม่มาหั้นน่ะ อ่ะ เปิ้นต๋ายแล้วนะ ศรัทธาญาติโยม เปิ้นต๋ายแล้วยังเอาเปิ้นมาด่า เอ้ย เฮ้ย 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 เนาะ เออ ข้าหามันมายืนต่อหน้าเนี่ย อันเนี้ยปู่เศรษฐีตี้ตั๋วเล่านี่นะ ขอตะบานหน้ามันจังๆ สักกำเหรอ เนาะ โขดล้ำไปหอ อ่ะ พอตบหน้ามันจะสาบไหม้นะ น่าจะเอาจะสาบไหม้มุ้งๆ นะเนาะ พอเถิงตกก๋างคืน เต้าใดเต้า เต้าใดโขดเนี่ย ฮะ โขด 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 เต้า เต้าใด เออ มาตึงปะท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 ะ ถ้าบ่เติกโทรศัพท์นี่นะ ถ้าบ่กึ๊ดไปถี่ๆ ถ้าเมาโขดจ๋นฟิวส์ขาดก็ปั้วเน่อ ติดฝาปั้วเน่อ อ่ะ เดี๋ยวก่อนเจ๊ๆ จะเล่าก่อน อ่ะ ทีนี้เมื่อพอเถิงก๋างคืน นางอุทราก็เอากระดูกของแม่เนี่ยไปฝังไว้ตี้ประตู๋เมือง ด้วยเดชะอานิสงส์ของนางอุชุจิตาตี้สร้างมานั้น ทันใดตี้นางอุทราเอากระดูกของแม่เต่าน้อยเนี่ยไปฝัง ก็เกิดอัศจรรย์ กระดูกนั้นก๋ายเป๋นต้นโพธิ์ทันที ศรัทธาญาติโยม กระดูกนี่ก๋ายเป๋นโพธิ์ ใหญ่วัน ใหญ่โวยขนาดใหญ่ทันทีทันใด เป๋นต้นโพธิ์ต้นใหญ่ แล้วก็มีเสียงลมปั๊ดมา มีเสียงกังวาน มีเสียงกังวานเหมือนเสียงก๊อง เสียงระฆัง เหมือนเสียงระนาดก๊องวง ดู เหมือนเสียงระนาดก๊องวง พระเจ้าพรหมทัตได้ยินเสียง โอ๊ะ ก็ใผมาแห่ก๊องวง ใผมาแห่ มาตี๋ปาดก๊องก๋องวงตี้นี่ ก็บ่เกยมีใผ อันบ่มีใผจะมาแห่นี่ มัน บ่าเดี่ยวนี้มันดึกแล้วนี่ มันเป๋นใผ อันมันเป๋นอันใผมาแห่ก๊องวงเสียงม่วนขนาด ก็เลยฮ้องเสนาอามาตย์ ฮ้องเสนาอามาตย์ อันหมู่เสนาอามาตย์ตังหลาย พระเจ้าข้า หมู่เสนาอามาตย์เขาก่ำลังหลับอะเนาะ ลุกมาบ่างงบ่างั่ง ขอเดชะพญามีพลเกล้า มีอะไรวะเจ้าข้า บัดนี้นะ เสียงอะหยังบ่ฮู้ เหมือนก๊องวง หมู่เสียงเหมือนก๊องวงขนาด บ่าเดี่ยวนี้สูเขาลองไปผ่อลอ เจ้าข้า มันหลับบ่อิ่มเนาะ มันหลับบ่อิ่มลูก หมู่ทหารก็ไปผ่อก็ โอ้ อันนี้ต้นโพธิ์ตี้ไหนมา ใผมาปลูกต้นโพธิ์ไว้นี่เมื่อใดอีกอะ ความใค่หลับ ความง่วง สว่าง ปิ๊กมา ขอเดชะพระอาญามิพลเกล้า อะไร บ่าเดี่ยวนี้มีต้นโพธิ์เกิดขึ้นหน้าประตู๋เมือง พระเจ้าข้า อันก็จง พอวันพูกเมื่อเจ๊า แจ้งมาแล้ว เอาค้อนไห่ก๋อง จงตี๋ก๋อง ประกาศหื้อคนตังหลายมาผ่อ พอรุ่งเจ๊าหมู่ทหารก็ใส่ก๋องตุ้ม ตุ้ม ตุ้ม ทีนี้ ประชาชนตังหลาย จาวบ้านจาวเมืองก็ปากั๋นมา ปากั๋นมาหันก็อัศจรรย์ใจ๋ ว่า โอ้ ต้นโพธิ์นี่มันเกิด ต้นไม้สะหลีนี่มันเกิดแต่เมื่อใดนี่ มันเกิดแต่เมื่อใดนี่ ยังบ่หัน แต่ว่าก็ยังบ่หัน ก็นั่นเนาะ บ่หันนะ ว่านี่มันลุกตี้ไหนมาอีกอะเนาะ หมู่ทหาร หมู่จาวบ้านจาวเมืองก็แตกตื่น กับปู่เศรษฐี กับย่ามิจฉาลี กับนางสามาก็ไปลูก นางอุทราก็ไป ทีนี้พระเจ้าพรหมทัตก็ โอ้ เขามาเต็มฮักไว้ เนี่ย พระเจ้าพรหมทัตก็ไปทอดพระเนตร ก็คือไปดู ก็ไปหัน เอ๊ะ ต้นโพธิ์นี่เฮาบ่เกยหัน ตึงวันตึงวันนี่บ่มี แต่วันนี้มันมีได้อย่างใดอีกอะเนาะ ไปทอดพระเนตรก็ โอ้ ใผจะเอามาหื้อเฮาพ่องฮะ โดยบ่หื้อมันต๋ายนะ ห้ามขุด ต้องเอาหื้อ เอามาเป๋นต้นมาถวายเฮา ใผจะทำได้ หมู่ทหารก็ไปดึง ก็บ่ขึ้น ไป ยายามจะดึงต้นไม้สะหลี ต้นโพธิ์เนี่ย ดึงอย่างใดก็บ่ขึ้น ก็หื้อเสนาอามาตย์ต่างๆ ก็ดึงบ่ขึ้น เอาเปียว พระเจ้าพรหมทัตก็เลยบอกว่า เอาลูกเสนาอามาตย์คนใดสามารถดึงได้ เฮาจะเอาไปเป๋นมเหสี ปรากฏว่าลูกอามาตย์ต่างๆ ดึงบ่ขึ้น พยายามจะดึงนะ ดึงตึงบ่ขึ้น เมื่อดึงบ่ขึ้น ก็มาเถิงลูกเศรษฐี ลูกเศรษฐีตระกูลต่างๆ ต่างคนก็ส่งลูกไปหรอก ว่าจะหื้อลูกไปเป๋นมเหสีของพระเจ้าพรหมทัต เพราะว่าพระเจ้าพรหมทัตนี่เป๋นบ่าวลูก เป๋นบ่าว ทีนี้ดึง ลูกเศรษฐีต่างๆ ก็ดึงบ่ขึ้น อย่างใดก็ตึงบ่ขึ้น ทีนี้ก็มาเถิงปู่เศรษฐี ปู่ปาเศรษฐีนี่นะ พระเจ้าพรหมทัตก็บอก ปู่เศรษฐี พระเจ้าข้า ลูกสาวปู่เศรษฐีมีไหน มีเนี่ย พระเจ้าข้า ปู่เศรษฐีมีลูกสาวกี่คน มีสองคน พระเจ้าข้า แต่คนแรกนี่บ่เป๋นท่า มันเป๋นเอ๋อ ไปตางใดก็เขาฮ้องมันอี่เอ๋อ อี่เอ๋อ เออ ลูกสาวคนเก๊านี่นะ ตี้กับเมียเก่าของข้าพเจ้านี่นะ บ่เป๋นท่า พระเจ้าข้า มันเป๋นเอ๋อ เออ มันเหง้าเจื้อแม่มัน พอ ศรัทธาญาติโยมว่า มันน่าเอาก่อ ฟังแล้วมันน่าสักกำนะแต๊ แล้วไปบ่ปอก็บอกหื้อนางอุทรา อี่เอ๋อ มึงจะไปตวยเปิ้น มึงน่ะ บ่สมควร บ่สมควรจะไปเข้าหาเจ้าหานาย ต้องน้องกะ น้องเนี่ย มันสมควรตี้จะไปเป๋นมเหสี นี่เหรอ ปู่เศรษฐีบ่หื้อนางอุทราไปใก้ อี่เอ๋อ มึงหนีไก๋ๆ เออ มึงบ่ใจ้ลวกกับเปิ้น เออ มึงเจื้อแม่มึง แม่มึงเป๋นใดก็อี่อั้นนะ พอละ เนาะ ทีนี้ก็บอกหื้อนางสามาไป บอกสามาลูกป้อ จงไปเอาต้นโพธิ์นั้นไปถวายเจ้าเหนือหัว ลูกจะได้ไปเป๋นมเหสีนะ นี่ ลูกจะได้ไปเป๋นมเหสีนะ เจื้อป้อกะลูก นางสามานี่ไป พอไปก็ไปพยายามจะดึงต้นโพธิ์นะ จะดึงต้นไม้สะหลีน ดึงบ่ออก เมื่อดึงบ่ออกก็แสดงอากัปกิริยาตี้บ่งามบ่ดี เอาตี๋นตั้งพ่อง ต้นไม้วอกนี่ ต้นไม้ปันต๋าย มึงเป๋นต๋ายเนี่ย มึงบ่ไปเนี่ย มึงบ่ดึง กูดึงมึงตึงบ่ขึ้นไก จะเอามีดไปฟัน แต่พระเจ้าพรหมทัตบอกว่า เอามีดฟันบ่ได้ ห้ามหื้อมันต๋าย ห้ามขุด ต้องดึงมาหื้อเป๋นต้น อย่าหื้อมันต๋าย เมื่อนางสามาทำบ่ได้ก็เตะก็ถีบต้นโพธิ์นั้น พระเจ้าพรหมทัตทอดพระเนตร โอ้ ปู่เศรษฐี บ่เป๋นท่า ลูกปู่เศรษฐีคนนี้ บ่เป๋นท่า เอาลูกสาวตี้ว่าเป๋นเอ๋อมา มันบ่ดีนะพระเจ้าค่ะ มันเป๋นบ้านะ มันเป๋นเอ๋อ เป๋นหยังฮู้ มันเป๋นเซอะเป๋นซึ่ง เออ เซอะซึ่งอย่างใด หื้อเอามาถวายเฮา เอามาเข้าเฝ้าเฮาบ่าเดี่ยวนี้ สมัยก่อนนี่เปิ้นเขาว่าเจ้ามีอำนาจ เป๋นสมบูรณาญาสิทธิราชย์ เจ้าว่าจะใดหื้อ ห้ามขัด ขัดคอปูด ทีนี้ก็ปู่เศรษฐีก็ เอาอี่เอ๋อมึงออกมา นี่เนาะ นางอุทราเข้าไปถวายบังคม ถวายบังคมเพคะ เนี่ย ปู่เศรษฐี หาว่าลูกเป๋นเอ๋อ ก่อนนี่เหรอ มารยาทมันเรียบร้อย มารยาทเรียบร้อยเหรอ เนี่ย บ่มีกำว่าเป๋นเอ๋อเป๋นเหง้าอย่างตี้ปู่เศรษฐีว่าลูก เอาละ ปากบ่ออกละ พระเจ้าพรหมทัตก็เลยบอกว่า น้องหญิง ถ้าเธอสามารถเอาต้นไม้ต้นนี้มาถวายเฮาได้ เฮาจะเอาเจ้าไปเข้าในวัง แล้วจะเอาไปเข้าเป๋นมเหสีแห่งเฮา นางอุทราก็ไปอธิษฐานต่อหน้าต้นโพธิ์นะ บอกว่า แม่ ถ้าแม่อยู่ตี้นี่ แม่มิจฉารีกับป้อเนี่ย ย่อมจะเอาแม่ ย่อมจะฟันแม่ จะเผาแม่ หรือจะเอา เปิ้นฮ้องว่า จะเอาอะหยังตี้บ่ดีอะ เอาถ่านไฟก็ดี ไปหดแม่ ฉะนั้นแม่เข้าไปอยู่ในฮั้วในวังเนาะแม่เนาะ เออ แม่เข้าไปอยู่ในฮั้วในวัง แม่จงถอนต้นแล้วมาเข้ามือลูกเต๊อะ ยามนั้นต้นโพธิ์ต้นนั้นก็ถอนออกมาก็ลอยละลิ่วเข้าไปหามือนางอุทรา นางอุทราก็นำเอาไปถวายพระเจ้าพรหมทัต พระเจ้าพรหมทัตทอดพระเนตร โอ้โห แสดงว่าน้องหญิงผู้นี้มีบุญ ปู่เศรษฐี เป๋นจาใดไปใส่ฮ้ายน้องหญิงอย่างอั้น ก็บ่ฮู้นาพระเจ้าค่ะ กู้เตื้อมันบ่ลวกลูก ยังมาว่าอยู่นะ แล้ววันนี้เป๋นจาใด อัน ก็แล้วแต่พระองค์เต๊อะพระเจ้าค่ะ จ้างปากตลอด อันเฮาจะเอาน้องหญิงผู้นี้ไปเป๋นมเหสีของเฮา ว่าแล้วก็พานางอุทรา แล้วก็แห่นางอุทราเข้าไปในเมือง แล้วก็ไปอภิเษกเป๋นมเหสี เป๋นราชินีพระเจ้าพรหมทัต นางอุทราก็ฮักษาศีลเมตตาภาวนา จ๋นได้พระโอรสองค์นึ่ง จ๋นได้พระโอรสองค์นึ่ง ซึ่งนางอุทราก็ฮัก ทีนี้ นางอุทรานี่ พระแม่เจ้าอุทรานี่เปิ้นก็หมั่น เปิ้นฮู้จักสัมมาคารวะ เปิ้นฮู้จักดอกไม้ต่างๆ แล้วเปิ้นแป๋งประดิษฐ์ประดอยพวงมาลัยกา หยังกา เปิ้นหยิบผ้า เปิ้นก็หยิบงาม อันนี้ บ่าเดี่ยวนี้นางอุทราได้ไปเป๋นพระแม่เจ้าอุทราอยู่ในเมืองพาราณสี แต่เรื่องราวจะเป๋นจาใดนั้น เอาไว้เสาร์อาทิตย์หน้าค่อยเจอกั๋นใหม่ เสาร์อาทิตย์หน้ายังมีอยู่เน่อ เรื่องราว นางสามากับนางมิจฉาลีจะกึ๊ดวางแผนจาใดตี้จะก๋ำจัดนางอุทรา หรือว่าบ่ก๋ำจัด ฟังกั๋นเสาร์อาทิตย์หน้าก็แล้วกั๋น ครับ อันนี้เดี๋ยวจบหมดแล้วครับ ก็คงจะเป๋นแหมประมาณสัก 2 อาทิตย์คงจะจบละ เพราะมันมีหกต๋อน นี่แหละ ศรัทธาญาติโยม เปิ้นฮ้องว่าคนดี จ้า เป๋นธรรมเป๋นผูกเนาะ ครับ ธรรมเป๋นผูก มันมีอยู่หกผูก อยู่ เดี๋ยวนี้ผูกเต้าใดแล้วครับ วันนี้ผูกสาม อันสาม โอ้ เปิ้นโทรมาแต๊ เอ้า โทรมาเลย อ้าว อ๋อ ถือว่าเป๋นใจ๋ดีแล้ว อาจ๋ารย์อารักษ์ โอ้ นมัสก๋ารนะเจ้า อ้าว แม่จันติ๊บ ว่าใดแม่จันติ๊บ เจ๊เจ๊ สวัสดีนะเจ้า ครับ สวัสดีแม่จันติ๊บเฮาเหมือนกั๋นนะครับ อ้าว เป๋นอกเป๋นใจ๋ อธิบายหน่อยก่า เป๋นใจ๋ ใจ๋ เออ ใจ๋อย่างใด เออ อธิบายมาพ่องก่า จ้วยกั๋นพ่อง ม่วนนา ม่วนนา แต่ว่าบ่เข้าใจ๋นี่ก็บ่ได้นะ อ้าว มีสายเข้ามาก่อ มีสายอื่นเข้ามาก่อ อ้าว มา ลุงหนุ่ย ครับผม ลุงหนุ่ย ครับ เพราะว่าคนมีบุญตรงนั้นหลายก็ไปไม่เนาะ นะ กำนันหนุ่ย กำนันหนุ่ย ครับ ครับผม สวัสดีเจ๊เจ๊ครับ สวัสดีกำนันหนุ่ยเฮาเหมือนกั๋นเน่อ ครับ ครับ ผู้ช่วยไปไหน ผู้ช่วยนึกอะ ครับ ผู้ช่วยนึกกำลังน่าจะตาย ปากเสี้ยอยู่อะ มันให้หลายวันอะ ครับ ครับผม ครับ เอา คุณ วันนี้ก็ โดนถ้ำโดนเขยอย่างใด มันก็ตึงมีบุญอยู่เนาะ ครับ บุญมีเนาะ บุญก็มี บาปก็มี ใผ ำบุญก็ได้บุญ ทำบาปก็ได้บาปนะกะ เจ้า เด้อน้องไหม เจ้า มันทำบ่ดีก็ได้บ่ดีนะกะ เจ้า แต่มันอันเนี้ยน้อยมันอีกคนน่ะ มันก็คือบ่ดีสองคนแม่ลูกน่ะ แต่มัน ใหญ่เนาะ มันบ่ใจ้ลูกเปิ้นลูก ลูกเปิ้นนะ อธิษฐานกำเดียวก็ได้ละฮะ บ่ใจ้ลูกเปิ้นหรอก แต่กะปี้ แต่กะ ก็คนมันบ่ดีอะ อ๋อ นี่ไปเหียไปตี๋นยอกตี๋นตั้งเปิ้นเหีย นั่นเนาะ เออ เออ จ้ะ นั่น ไปเป๋น เอายกหื้อได้ ลูก แล้วเปิ้น เอาว่าลูกก็เป๋น เออ มือไหว้ เออ เนาะ หน้ากะแม่บุญ ถามว่าลูกเป๋นเออติ๊กๆ อะ ว่า ผมไปฟังกำมันเมียคนนั้นลูก หน้ากะเนาะ เจ้า เปิ้นมีกรรมนะ แต่เปิ้นมีกรรมของเปิ้น เอาไว้ ใก้ๆ จะจบปู๊น มันจะมีกรรม กรรมอะหยังตี้ทำหื้อเขาเป๋นอย่างอี้ เดี๋ยวมันจะมีนะ สุดท้ายกรรมลงโตยทันมัน เจ้า ครับ ครับ มันจะมีกรรม กรรมอย่างใด ก็เดี๋ยวมันจะมีตอบประมาณคืนวันอาทิตย์อะ คืนวันอาทิตย์คงจะมีต๋อนนี้เนาะ เจ้า ครับ เคยฟังสมัยเป๋นละอ่อนละ เนาะ แต่ไม่เคยลืมไปพ่อ เปิ้นเอาเล่า น้องยังบ่เกิดจ้ะ แม่ ปี้ต๋ายแม่เปิ้นเล่าหื้อฟัง ดู เปิ้นเล่าข่าวเนาะ แต่ก่อนเนาะ เปิ้นเอาเล่าข่าว บ้านศพเฮือนเย็น เนี่ย โอ้ ถ้าใส่จ้อยม่วนๆ นะ แต่ ถึงอันนั้นวันนี้ ฮะ ไอ้โทษอะ เนี่ย ของไฟเลยนะ อันอย่างน่ะเจเจ ว่าเปิ้นจะอู้เรื่องผีซะหน่อย เอ็นดูว่ะ เอ็นดูอัน มีสายมานะ มีสาย สงสัยจะได้ลากันแล้วเนาะ ครับ เมื่อฝนลาแล้ว ฟ้าแผ่วผุดใส เมฆหมอกเลยไป ทำใจรื่นรมย์ เรื่องทุกข์เรื่องยาก หากมีถาโถม มันเหมือนฝนกับลม ไม่นานผ่านไป เดี๋ยวก็กลับมา ใช่หนีไปไหน เหมือนกรรมผูกไว้ ชดใช้นมนาน เมื่อกรรมใช้หมด ขอจรดนิพพาน ความสุขสำราญ โดยผ่านทุกคน ก็ขอกราบนมัสการท่านอาจารย์ ผู้สุวัฒน์ วรกิจโต ทางสถานี ท่านสัตมัคร สวัสดีสำเนารักษ์ ครับผม ขอเจริญพรญาติโยมทุกๆ คน พร้อมทั้งเจริญพรคุณโยมพิสมัยด้วย ขอลาอาบน้ำก่อน จะนอนแล้ว เจริญพร ไหว้สาเจ้า ไหว้ครับผม หลวงพ่อนิพนธ์ ปี้พร ถ้าพร้อมแล้ว รายงานคะแนนเนอะ ปี้พร พร้อมแล้วจ้า คะแนนปันอยู่ก้า ปี้พร ปันหรือเปล่า ช่วงกลางเนาะ แต่ว่าเป๋นช่วงเกี่ยวข้าว เดี๋ยวเขาจะไปกำบ่าเก่านะเจ้า ถ้าปันบวกแล้วก็เจิญเนอะ เจ้า สองอาทิตย์หน้านะเจ้า เสาร์อาทิตย์หน้าก็จะออกพรรษาแล้ว เสาร์อาทิตย์จะออกพรรษาแล้วก็ โอ้ ศรัทธาญาติโยม แม่บุญเกียมตองไว้เน่อ แม่บุญเน่อ ห่อขนมหยังเกียมตองไว้อะเน่อ เจ้า ก่อนกิ๋นก็ เออ จะห่อขนมหยัง เตรียมตองไว้เหีย ใจ้ ปอนกิ๋นก็ แต่ก่อนนี่ โอ้ วันห่อวันดานี่ม่วน ศรัทธาญาติโยม ถ้าไปเหี่ยวสาวนี่ต้องไปวันห่อวันดาปู๊น เนี่ย เปิ้นทา เปิ้นเอาน้ำมันลงแป้น โอ้ ม่วน ลุงนวล โอ้ย มันหื้อหมดแน่ โอ้ ฮู้อะ ได้เอี่ยวอยู่ลูก อ่ะ เจ้า ลุงไหม เจ้า พิธีกรรวมทั้งสองวันเดินเป็นเสียงแม่บุญด้วย เรียบร้อยเลยนะเจ้า วันนี้เจ้า เจ้า แต่ว่าตรงวันนี้เนาะ เจ้า 2 วันเจ้า พี่ตองนำเจ้า เจ้า พี่ตองได้ 27 เจ้า 2 วันนี้ วันนี้นะ เจ้า พี่สาลีตะวันมา วันนี้ได้ 7 เกิ่งเจ้า เจ้า แม่บุญได้ 13 เจ้า ไอ้หนุ่ยได้ 8 เหรอ เจ้า ก็ได้ 8 เจ้า ไอ้เอกได้ 4 ตะวา เจ้า วันนี้เอกบ่มาเนาะ เจ้า แล้วก็แม่จันติ๊ดได้ 4 เกิ่ง เจ้า แม่ละปูนได้ 4 อันเหรอ แม่เสียงต่ำยอดได้ 2 เจ้า เออ วันนี้พี่สาวเสียงต่ำยอดบ่มา ใช่ ใช่ ฮะ เออ ไอ้สมนึกอะ ไอ้สมนึกได้ 2 อ๋อ ต่ำยอดได้ 1 เกิ่ง เจ้า เจ้า แม่สมก็ได้ 1 เกิ่งจ้ะ เจ้า รวม 2 วันนั่นแหละเจ้า เจ้า เจ้า แต่ละท่านแต่ละคนนะ ไอ้สมนึกมาแรงนะ ได้ 2 แล้วนะ วันเดียวอะ ถ้ามาหลายวันให้ได้นักนะเจ้า เมาไปตังใดบ่ฮู้ เดียวอะ หวังว่าอาทิตย์หน้าคงจะมาตึง 2 วันเนาะ น้องใหม่เนาะ เจ้า เจ้า แม่นวลก็บ่มาวันนี้ แม่นวลก็ดักแป๊บ ถ้าแม่แดงฟังอยู่ แม่แดงมาเน่อ เจ้า เจ้า ยังกึ๊ดเติงหาแม่แดงอยู่นะ เจ้า เพราะว่าเปิ้นจะได้ฟังก่อน เออ ก็เป๋นก๋ำลังใจ๋แม่แดงเน่อ ถ้าเปิ้นได้ฟังเนาะ ก็ทีมงานธรรมะคลายเครียดกึ๊ดเติงหาเน่อ ยายแดง ดงปะข่อยเนาะ ดอยปะโข่ง ดอยปะโข่ง ดงปะข่อย เปิ้นกึ๊ดเติงหาเน่อ ถ้าจะได้ส่งเสียงมา ขอบอกว่า อี่แม่สบายดี ก็ยังดีเนาะ เจ้า เออ ขอส่งเสียงมาว่า อี่แม่สบายดีพ่องละ อี้นะ เมื่ออี้ ทีมงานเฮาก็สบายใจ๋ละ เติงหา แล้วก็กึ๊ดเติงหาหลายๆ ท่านเนาะ ไอ้พงษ์ก็หายไปตั้งแต่อาทิตย์ตี้แล้วละเนี่ย มาวันเสาร์ เสาร์แล้วมา อาทิตย์ตี้แล้วได้มา ไปตางใดส่งเสียงกั๋นพ่องเน่อ หมู่ทีมงานของเฮานี่นะ กึ๊ดเติงหากู้กู้คนเนาะ ต่อไป ยายพรข้าก็แปลงวัดโดยเนาะ ยายพร ยายพรมาพ่อง ยายพร เออ มาเป๋นกู้อู้กู้จ๋ากั๋น น่ะ ยายพรเตรียม ก็แปลงวัด จะห่อขนมหยังยายพร เออ ใก้ออกพรรษาแล้วลูก ห่อขนมหยังแห ยายพรเปิ้นไปชอบเสียงตุ๊ลุง ตุ๊ลุงนานปุ้น เออ เนาะ โอ้ เปิ้น เมื่อก่อนเปิ้นก็มา เปิ้นมารอบดึกเนาะ ยาย เออ เอ้า ใผโทร อาตมาจะไปโทรเบอร์นี้ อ๋อ ตี้โทรเข้าเบอร์ตี้ในล็อกจัดรายการนี่ห้ามโทรเด้อ สายมันจะหลุดเด้อ ไปโทรเบอร์นี้ ถ้ามันหลุดไปแล้วมันจะหลุดไปเสี้ยงหมดเด้อ โทรมาตื๊ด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 เข้าเบอร์อาตมาเนาะ สุมา อาตมาไม่สามารถจะรับได้ เพราะอาตมาใจ๊ออกอากาศ เออ เจ้า เนาะ หน้าไมค์ก็ 053 120 525 053-226-058 เจ้า มันตึงมีของเปิ้นละลู เออ เปิ้นมีของเปิ้นละลู ขอมาช่วงนี้นะเจ้า ต่อไปเป๋นกำบ่าเก่าเนาะ กำบ่าเก่าวันนี้ เปิ้นบอกว่า เฒ่าแก่ข้าว บ่าป๊าวหมูสี จ้องใจ๊มันมีขูดใส่ข้าวต้ม แน่นอน บ่าป๊าวหมูสี ศรัทธาญาติโยม ถ้าเป๋นรุ่นก่อนๆ จะฮู้จัก หน่วยมันบ่ใหญ่ บ่าป๊าวหมูสีเนี่ย หน่วยมันบ่ใหญ่ จะแก่เปียงไหนก็จ้าง หน่วยมันบ่ใหญ่ แต่จ้องใจ๊มันมี เอาขูดใส่ข้าวต้ม เอาอุ๋ยหน้าข้าวต้ม เนี่ย ไอ้หมอกบ้านปี้เนี่ย ต่ำเหียนะ ต่ำ มัน อันนั้นมันเป๋น มันคล้ายๆ บ่าป๊าวไฟเหมือนกั๋น แต่หน่วยมันใหญ่ มันเป๋น เปิ้น บางตี้เปิ้นก็ฮ้องบ่าป๊าวก๋ำพร้า หน่วยมันจะล็อดจะแลดไป บ่าป๊าวหมูสีนี่นะ แต่ว่า เอา เป๋นขะแนงมันอยู่ ขะแนงน่ะ มันเจ็ดแปดแก่นก็เนาะ นะ นักนะ น้ำมันนักเนาะ น้ำมันนัก น้ำมันนัก แต่เปิ้น ยายก่อน บอกแม่เอาไปขาย แม่ก็ว่า บ่ขาย เอาไว้หื้อเขากิ๋น อี่ว่า เขาก็ซ้ำมากเสียดาย นะกะ บ่าป๊าวหมูสีนี่นะ โอ้ ถึงแม้ว่าใผจะไปลื่นมันว่ามันได้น้อยเอี้ย แต่จ้องใจ๊มันขูดใส่ข้าวหนมข้าวต้มก็ได้ เอา ไว้หื้อลูกสาวก็กิ๋นก้า เออ ลูกหลานก็มักหมดอะ นะกะ เอาอุ๋ยหน้าข้าวหนมก็เหมาะ เปิ้น ข้าวต้มเนาะ ครับ ข้าวต้มหัวงอกนี่นะเนาะ หัวงอกนี่นะ เจ้า เอาเสียงกันนะลูกเล็กก็ได้ ฮะ ลูกเล็กก็เอาเสียงเนี่ย อะไรเนี่ย ฟังไม่เข้าใจ ขออภัยค่ะ หมาย เฮ้ย เฮ้ย ลูกไหนมานี่ ขออภัย หลวงตา อะไรอะหลวงตา แม่ ขออภัยค่ะ เออ อ่ะ ขออภัยนี่เขาบ่ฮู้เน่อ บ่ฮู้เน่อ ขออภัยอย่างเนี่ยหลวงตา เดี๋ยวนี้ครับ อ้าว ทานข้าวตัวใช่บ่ น่ากะ เจ้า พูดใส่หยังก่อ พูดเอาอันแต่ข้าวปี้ตูเจ้า ข้าวปี้ อ๋อ เจ้า ข้าวปี้ตูตี้เปิ้นทำเหมือนข้าวปลายากน่ากะ เจ้า อ๋อ อันนั้น ข้าวเหนียวแดงแม่เนาะ เอาง่ายๆ เจ้า เหนียวแดงนะ ข้าวเหนียวแดงนี่เปิ้นใส่บ่าป๊าวหนุ่มเนาะ น่ากะ เจ้า เจ้า กะลำ แต่ตึงในตึงนอกมันนะเจ้า ตึงนอกมันเนาะ เจ้า มันนะ เปิ้นเปรียบเหมือนคนเฮาเนี่ย เปรียบเหมือนคนเฒ่าคนแก่จะไปลื่นนะ คนเฒ่าคนแก่บ่ตันสมัยเนี่ย บางทีเปิ้นบ่ฮู้หนังสือ แต่เปิ้นสามารถคิดเลขได้อ่ะ แน่ เรียกว่าคิดได้อ่ะ แน่กะ คิดได้อ่ะ ปานปอลองท่องสูตรคูณเนาะ เฮาบางทีเฮาก๊านเปิ้นก็มีอ่ะ เนี่ย เปิ้นว่าจะไปลื่นนะ เนี่ย เมื่อจะเหมือนบ่าป๊าวหมูสีเนี่ย เน้น ฮะ เหมือนแม่โกเปียวนี่เหรอ มาขายครัวนี่ ทอนก็ตากก็ถูกเด้อ แต่น่ากะ เออ แต่ก่อนนี่เกยมีหรอก คนเฒ่าตี้บ้านนี่นะ เปิ้นเป๋นหัวหมวดหรอก ก๋านว่าใผบ่ได้เอาสตางค์ไปออก หักไม้หมายไว้ หักไม้แขวะ คนนี้บ่ได้ออกเตื้อ หักไม้ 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 หักไม้หมายไว้ แขวะ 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 แล้วบวกลบคูณหารขายเลขได้ เล่นบ่ากองทีได้ แต่อ่านหนังสือบ่ได้ เดี๋ยวเปิ้นบอกว่าบางทีจะไปลื่นนะ เรื่องบางทีเปิ้นบ่ได้อันนึ่ง เปิ้นก็ได้อันนึ่งเนาะ เปิ้น ศีลจ๋ำ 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 เจ้า นี่คือกำบ่าเก่าตี้เปิ้นเล่าสืบๆ กั๋นมา บ่าป๊าวหมู่สีมันอย่างใด มันก็ตึงมีมันๆ ความมัน แป๋งกะทินี่ เอาบ่าป๊าวใหญ่ๆ บ่าป๊าวหัวคนนี่ ยังบ่มันเต้าบ่าป๊าวหมู่สีเตื้อ เนี่ย เจ้า มะพร้าวห้าวยิ่งแก่ยิ่งมัน อย่างป้อครูสุรพลว่านะกะ ขอบอกแจ่มจันทร์ว่ายังไม่แก่หรอกน้องเอ๋ยนะกะเนาะ เออ แม่ไหน แม่บุญก็ว่าแม่จันติ๊บแต่แกะ เขาวาง ตี้วางไปละ อ๋อ แม่จันติ๊บเนาะ เจ้า เจ้า พรศักดิ์ ส่องแสง สายคืนเนี่ยเจ้า บ่ใจ้พรศักดิ์หรอก แต่คืนนี้จะเป๋นรณชัย ถมยาปริวรรต อ้าว อ๋อ อัน โยมเป๋นลูก อันนั้นจะเป๋น ศักดิ์นี่วันก่อนนั่นละ พรศักดิ์คืนก่อน คืนก่อน ตี้เฮาเปิดเพลง แต่ว่า แล้วแต่คืนนี้เป๋นอ๊อด คีรีบูลเนาะ แม่น แม่น อ๊อด รณชัย ถมยาปริวรรต อ๋อ เอ๊ะ บ่าเดี่ยวนี้นักร้องใหญ่ตะคน ตะคน เออ ยมบาลเจ้าขา ปุ๊บ เปิงปุ๊บ จ้างซอก็ต๋ายไปแล้วลูก ฮะ จ้างซอก็คือ ไอ้ก็ ไป ตี้ว่าเขาแล้วน่ะ ป้อบุญศรี เออ ป้อบุญศรีอะ เออ เนี่ย เปิงแม่บุปผา สายชล บอกว่านักร้องเสียงเย็นแถมเป็นคนดี ท่านเอาไปเมืองผีเสียปีละคนสองคน หลายเนาะ บุญศรี รัตนองอะ แม้แต่ตั๋วเปิ้น ฮ้องเรียนยมบาล ยมบาลก็ยังเอาไปอยู่นะ แม่บุปผา อันแสงสุรีเนาะ รุ่งโรจน์ก็ แสงสุรี รุ่งโรจน์ โอ้ ครั้งนี้ไปหลายเน่อ หลายจ้า จ้างแก้วแหมเหรอ เออ เปิ้นเอาเฉพาะตี้ด่วนๆ นี่ เอาเฉพาะตี้ด่วนๆ นี่ ตี้ตะวาวันซืนนี่มาเถิงเนี่ย เออ มาเถิงช่วงเดือนตี้แล้วมาเถิงเดือนนี้ เดือนนี้มีสองแล้วนี่ เดือนนี้มีสองแล้วนี่ ไล่กั๋นต่างหากนะ ถัดกั๋น 2 วัน ถัดกั๋นนะ 2 วันนะ ระหว่างนักเพลงหวาน นักเพลงหวานกับนักเพลงหมอลำเนาะ อ๊อด ลุงอ๊อดนี่จะเป๋นผู้ตี้เพลงหวาน ตี้จริงบ่แก่นะ อายุรุ่นเดียวกับปี้ ลุงอ๊อดอะหยัง อ๊อด คีรีบูล อ๊อด รณชัย ถมยาปริวรรตนี่ อ๊อด คีรีบูลนี่ ว่าอ๊อด ภาคนี้แก่หยังนะ ครับ โอ้ สมัยอยู่กรุงเทพฯ สมัย ว่าอ๊อดโอภาสนี่ สมัยอยู่กรุงเทพฯ เนี่ย จะชอบเสียงของอ๊อด คีรีบูลเนี่ย สมัยก่อน สมัยอยู่กรุงเทพฯ สมัย 30 กว่าปี๋เนี่ย เพลงชุดรอวันฉันรักเธอนี่ ปลูกรักนี่ แล้วก็อะหยังก็ เน้นบ่ได้เข้าตั้งแต่ช่วงแรกเนาะ เดี๋ยว ครับ มาเป๋นเพลงปลูกรักละ ปลูก แล้วก็อัน มีคนตอบโอ้รักเนี่ย เอาก็ฮู้คะแนนบ่ได้กับโอ้รักเนี่ย เออ จื้อเพลงเปิ้นปลูกรักเนาะ เออ แม่น พอดีพี่ต่องเข้ามา เกือบจะสุดท้ายก็หา พี่ต่องไปคว้าไป 2 คะแนนนะ โอ้ เปิ้นมาเอาประเทศ มาแล้ว พอมาเถิง 3 ทุ่มป๋าย แต่ยังบ่เข้าเตื้อ เพราะว่าถ้าเถิงเข้ามา มันจะกังวลกั๋น เฮาก็ต้องรอหื้อใก้ๆ จะจบปู้นเนาะ ค่อยเข้ามา อย่างอี้ ตี้จริงได้ฟังก่ะ ฟังนี่ได้ฟัง ได้ฟังเพลงสุดท้ายของตี้ตะกี้ตี้เปิด ตี้เขาบอกว่าอธิษฐานรักอะ แต่มันบ่ใจ้ แต่มันบ่ใจ้อธิษฐานรัก อธิษฐานรักนะ มันภายหลัง อธิษฐานรักเนี่ยมันเป๋นของชาตรี ชาตรี ของ อธิษฐานรักนั้นต้อมเรนโบว์มาฮ้องใหม่ ต้อมเรนโบว์เอามาฮ้องทีหลัง เจ้า ความนั้นอธิษฐานรักนะเป๋นของนราธิป กาญจนวัฒน์ เนี่ย ฮ้องไว้ วงชาตรี เปิ้นจะฮ้องม่วน ต้นฉบับจะแต๊นะ ต้นฉบับเนี่ยก็ยังหาต้นฉบับบ่ได้เลยเนี่ย แล้วก็เพลงอะหยังก็ สิ่งแรกและสิ่งสุดท้ายเนี่ย ก็ยังหาบ่ได้เตื้อบ่าเดี่ยวนี้ เสียดายเด้ เสียดาย ตุ๊ลุง ตุ๊ลุง โอ้ย เสียดายแฮนมันลุไปเหียเด้ เพลงเอ็นร็อกอะ เนี่ย มันจะมีเพลงอยู่ในแอนนี่ได้ตั๋วนั้น แอนนี่ได้ตั๋วนั้น ตั๋วเลอะไปละ ใจ๊ก๋านบ่ได้ละ มีสิ่งแรกและสิ่งสุดท้าย มีเพลงอะหยัง พี่เบิร์ดเนาะ พี่เบิร์ดนี่เสียงม่วนนะ อันนั้นสิ่งสุดท้ายคือเธออะ พี่เบิร์ด แต่สิ่งแรกและสิ่งสุดท้ายเป็นของชาตรีเหมือนกั๋น แล้วก็เพลงยากยิ่งนัก เพลงรักครั้งแรก เพลงแฟนฉัน จากไปลอนดอน นี่ ถ้าจะเอาแต๊ๆ นะ ปี้ค่อนข้างได้ฟังบ่อย ไม่รู้ไปไหนแล้วนี่ เออ พี่พรหายแป๊บ อ้าว หายกั๋นไปหมด อั้น ฟังหายเตื้อเน่อ ฟังหายเตื้อเน่อ ไปกู้กั๋นก่อน ครับ มันอู้เรื่องกับป้าว่าสี่ก็เข้าหมดนี่หรอ เนี่ย สี่ ข้าวกิ๋น ข้าวต้มขนมเนาะ จ้ะ แม่จ้ะ ครับ ข้าวสี เนี่ย ตัวข้าวอยู่นี่ แก้ก๋านบ่ได้ เฒ่าแก่แล้วดักแฮ้วบ่หมาน หัวหงอกซุนซาน ใจ๊ก๋านบ่ได้ หัวหงอก เออ มันบ่มีสักอย่างอะเนาะ 70 80 90 เออ ลูกหลานฮ้องอีลุง อีลุง อย่างเนาะ กระเป๋าก็แบนเนาะ ครับ เจ็บป่วยมานักเนาะ เออ อยู่ ลื่นบ่ได้นะเนาะ ของนี่นะ บ้าน ตัวบ่ดูเปิ้น อย่า โอ้ งูบ่มีตี๋น งูขึ้นต้นไม้ได้เก่งขนาดนั้นเนาะ ฟื้นนะ อันนี้ก็กำเก่านะ ผมเคยได้ยินกำเนี่ยนะ ฟื้น ฟื้น ครับ ฟื้น เอาอย่างเงี้ยนะ เดี๋ยวก่อน มันจะฟื้น มันจะตื่นใช่ไหม เนี่ย ต่อเต่าอย่า ฮะ ต่อเต่ากะ ฟื้นอะ ฟื้น ฟื้นก็ว่าตื่น ฟื้น อ๋อ มันจะตื่นไหม มันก็ฟื้น เสียงไอ้หน่อยมันอยู่ไก๋อะ ฟื้น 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 มันจะตื่นนะ ฟื้น ฟื้นนี่เนาะ ครับ เนี่ย โกนเข้าอะไรล่ะ โกนบ่ โกนก่อนเอาฟื้นล่ะ ฟื้นเข้าอะไรอ่ะ ฟื้นไปฟื้นมาอ่ะ อ๋อ ปืนเข้า ปืน เฮาจะยกตั๋วอย่างง่ายๆ เนาะ เฮาปอถือข้าวมา เฮากว่าข้าวมาแล้วนี่เนาะ เอาข้าวคว่ำ เอาไหข้าวไป น้ำจุดน้ำ ปืนเข้า เอา ปืนไป หื้อมันออกมาเนาะ เฮาก็เอาด้ามไม้เข้า ปืนมากาง ถ้าคนเดียวเอาคน ไปกลก่อน ครับ แล้วกลก่อนนี่เอาปืน ปืนมาเนาะ ปืนไปปืนมา เนี่ย อ๋อ ครับ เจ้า ปืนตังลุ่ม ปืนเป๋นตังบนเนี่ยจ้ะ ครับ เดี๋ยวเอาตังก๋างก็แบ่งก๋างก็ปิ้นไปปิ้นมาอ่ะ ปืนไปปืนมาอ่ะ เจ้า ครับ ครับ ลูก ปืน ปืน หมอท่าโคตรก็จะโคตรจะกิ๋นข้าวอุ่น ครับ แล้วพี่แดงเอาปากเกมบ้านอากาศครับผม เนี่ย ข้าวใหม่นะ ถ้าเป๋นข้าวใหม่นี่ของา งาใส่เกลือ หอมต้องใส่น้ำมันอะ ตำ งานุก หอมเลย นี่ ไม่พริกแดง ไม่พริกตาแดงกันนะ ปลาทูเค็ม เนี่ย บ้านมันต่างกันนะ ขอโทษ ขามพวกกลางอะ มักคนละอย่างกัน ครับ มักคน มักคนละอย่าง นะ เข้าสู่ว่าตี้ เขาปิด เขาปั้นเอาจะเหนียวนะ ปั้นไปปั้นเอาจะเหนียว แบ่งไปแบ่งเอายอนถ่านนั่นนะ ปิ้งกิ๋นไม่เจ้านะ ของสักวันนะ จะเอาข้าวจี่ไปเล่าตี้เณรลักษณ์นั่นเนาะ ข้าวจี่ เอาอัน อู้เถิงบรรยากาศก่อนๆ บรรยากาศเฮาเป๋นละอ่อนเนี่ย ข้าวจี่อะหยังกานี่ ครับ เดี๋ยวนี้ โอ้ มันเหลือก้าต๋ำนาน แล้วเฮามาเยียะมันก็บ่ลำเหมือนแต่ก่อน เออ ครับ มันเป๋นแก๊สอย่าง เอามาเยียะมันก็บ่ลำเหมือนเฮาเป๋นละอ่อนนะ ครับ นั่งเฝ้า นะครับ นั่งเฝ้าต่อไปหรอก เอาแน่ล่ะ พอนักแข่งบนสโปก อ่อนมันเป๋นเต๋าถ่านก้า ครับ หลัวเนี่ย หลัวเนี่ยเหมือนกั๋น เออ มันมีปาตีนด้วยอ่ะ เนาะ มาเด้อ กลางสุด ต่อไปมีปาตีนอะไรอ่ะ แล้วก็มันจะยันดีอย่างเดียวเหรอ มันเป๋นตุกฝากตุกอย่างเงี้ยเหรอ เออ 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 แม่น ตุกฝากอ่ะ แล้วลงมา เจ้า เจ้า แต่นั้นว่า ตีเข้ามาเลยก่อนนี่นะ เออ มันไม่เท่นะ แล้วมันหัวเข้าใส่ครับ เดี๋ยวมันยังลำเนาะ ก่อนนะ แล้วเดี๋ยวนี้เฮามาเยียะกิ๋นคนเดียว เฮามาเยียะ มันบ่เหมือนเมื่อก่อน นี่มันเป๋นเต๋าแก๊สไปละ ครับ เออ บ้านปี้ก็ยังใจ๊ถ่านอยู่เหรอ ใจ๊อยู่เนาะ ถ่านเจ้า ไม่เหลือแต่ก่อนน่ะ เจ้า อ้อ เดี๋ยวเขาบอกกิ๋นละ เข้าบ่ายเนี่ยนะ ทุกของอะ ทุกของอะ แต่กิ๋นลำแค่นี้ เออ ลำแน่ แต่ก่อนมันเข้าคนละอย่าง เจ้า แต่ก่อนมันเข้าดออย่าง มันลำของมันเนาะ เข้าดอ หอม เข้าดอ มันน่ะ เจ้า เข้าดอเม็ดน้อยๆ น่ะ มันเกี่ยวมาตึงลำอะ มันหอมเนาะ เดี๋ยวมันมีเข้าน่ะ แล้วอันเข้านั้นน่ะ มันบ่มีละ อย่างอั้นน่ะ แม่น แม่น มันเม็ดมันน้อยอะ เออ เพราะเข้าดอก้นดำน่ะ มันบ่มีละ พันธุ์มันสูญไปหมดละ เดี๋ยวเม็ดใหญ่ เดี๋ยวเม็ดใหญ่แล้วบ่ค่อยลำ นี้ ครับ ครับ มันลำนะ อู้เถิงเมื่อก่อน บ่าเดี่ยวเนี่ยมันไปแหมอย่างนึ่ง ลำ ลำเดียวเขาบ่กิ๋นละ เออ มี อย. อ่ะ เดี๋ยวมัน อย. นะกั๋นเนาะ ลูกอยู่เดียวเด้อ ลูก หนูไม่มี อย. รับรองหนู เออ กิ๋นข้าวจี่มี อย. โอ้ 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 จะทำกิ๋น เจ้า แต่คืนเฮาเมาเหล้าเสียนักเกินเนาะ อะหยังก็เลยบ่ได้ถาม มาถามสองข้อสุดท้าย เรื่องของเฮาจบแล้วนะ เออ ฮะ เรื่องของเฮาจบแล้วนะ อันนั้น อัน ฟังต่ออยู่ ฟังยังเปิ้นเล่าอันเกี่ยธรรมะ จ้ะ หลับบ่นอน โอ้ เออ แหละ ดู โอ้ โอ้ ปะโถ อดหลับอดนอนแต่ว่าแม่ โอ้ เล่าเสียกับม่วนเลยเนี่ย เจ้า เจ้า บอกเสีย นี่ก็มีเสียเหมือนกันนะ มันตลกกับหยัง หลวงตากฤษเปิ้นเข้าใจ๋ว่าอันผักขาวเป๋น เออ ผักลาง เออ เอา หลวงพ่อกฤษนะเจ้า เออ ผักฝาง แกไปอู้เรื่องหน่วยบ่าผาง แต่ว่า ก็ได้ ใครจะมาปางนะเจ้า เออ ผักกับ อันผักกับหน่วยบ่าผางคนละเรื่องละ อันนี้มันจะใส่จิ้นส้มนี่นะ เออ หมูเปิ้นเปิ้นจะ ไหนหน่วยมีก่อน เสีย นี่นะครับ เสียนี่ก็ชอบหมา หมาด้วย เออ พอเฒ่าขายหมา มันไก่เนี่ยหน่วยเนอะ นะ เสียงไก่ครับ ไก่ คนเฒ่าขาย คนเฒ่าขายหมา ก่อนมันมีล่ะ เออ นั่นน่ะ ใส่เปียดมา หมาน้อยสองสามตั๋ว ขายตะปูนตันน่ะ แล้วก็เมียฝรั่งอะ มีฝรั่งกับมีไทยอะเนาะ เตียวมาจากฟุตบาทอะ มาหันหมาในเปียดนั่น คนเฒ่านั่งอะ ไอ้ยุกยุงซ้อมซ้ำอะ มันถามคนเฒ่าละ เมียไทยถามคนเฒ่านะ หมานี่ขายละ เจ้า ขายแปงอะ เขาดูว่า เปิ้งแจ๋ได้แล้วนั่นเนี่ย แล้วผัวมันก็ฟังหน้าเมีย ว่าขาย อยากชอบตั๋วใดก็บอก แล้วก็ว่ามาถามว่า เอามัดเนาะ แล้วก็ไตรเนาะ เอามัด คนเฒ่านี่ยินใจ คนเฒ่าจะขายหมานะ โอ้ บ่ต้องมัด มันต้องเห่า ว่าแม่มันต้องมันเห่า มันเห่ามัน โทรมาไหน เอาเรื่องเฮา ก็มาสักตั๋วเลย เออ เดี๋ยวก่อน สายแม่จันทิพย์อยู่ตรงไหนนี่ เจ้า โอ้ ท่านสมัครแค้นนะท่าน เอามา เนี่ย ถามคนเฒ่า ถามเมีย เมีย ถามเมีย เอามา คนเฒ่าผู้ญิงกั๋วบ่ได้ขายหมา บ่ต้องมัด บ่ต้องมัด มาเลยเฒ่า ฝรั่งเป๋นฝรั่งคนเดียวอะก่อ ฝรั่งคนเดียวก่อนี่ ตี้มันไปซ่อซื้อหน่อไร่อะ โอ้ ฝรั่งมันคนละตี้เหรอ มันปอก มันจะปอกเลยว่า มันคนละหมู่อะ หมู่นึ่ง หมู่สอง แล้วนี่หมู่สาม มันต้องมัด มันต้องเอาเหรอ กั๋วบ่ได้ขายหมา ฝรั่งคนนี้ก็มีเมียผัวไทยอะ แล้วเมียมันสบายอะ พอตี้เมียมันจะไปจ่ายก๊าซ ทีนี้เมียบ่สบาย ก็บอกว่า วันนี้คืออันผัวไปจ่ายก๊าซคนเดียว ก๊าซจะมี เจ้า ได้ยินแล้วเนาะ เจ้า ได้ยินละ ทีนี้อันฝรั่งคนเนี้ยก็ไปตี้เปิ้นขายหน่อ มันเกยหันเมียมันซื้อมาเหรอ หน่อก็มี แล้วก็ผักกาดก็มี มันไปถามเน่อ มันก็กั๋วบ่ถูกกะ ก็เลยจี้เอา จี้เอาว่ามันจะเอาอันเนี้ยนะ แล้วมันก็บอกว่า How much อย่างตะกี้น่ะ ไอ้หนุ่ยว่านะ เออ อันนี้มันก็ต้องขายเป๋นมัดนะลูก บ่ได้ขายเป๋นอันนะ ขายเป๋นมัดนะ ขายเป๋นมัดนะ ไอ้ลูก มัดบ่แปงเนี่ย เออ นั่น ถ้ามันจะสื่อสารฮู้เรื่องกั๋นเนี่ย เตื้อเมียมันซื้อเนาะ จะมัด 5 บาท 10 บาทก็จะว่าใหญ่เนี่ย อันฝรั่งมันก่อน เดี๋ยวสตางค์หื้อ สตางค์หื้อใบ 20 โอ้ มัด 5 บาทก็ได้อะ อันนี้ เอาใบ 20 หื้อ แล้วจะเอากี่มัดอ่ะ แล้วฝรั่งนั่นก็บอกเตะมือเอาสองมัดนี่นะ เตะมือเอาสองมัด มันก็เลยทอนหื้อแหม 10 บาท แล้วฝรั่งบอกว่า No, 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 how much, how much บ่เอาละ เดี๋ยวจะ โอ้ โอ้ บ่เอาเรื่องใหญ่ก็เอาละลูก สั่งความ บ่เอาได้ใหญ่ก็เอาหื้อเหรอ สองมัดอีก ยุ่งเรื่องฝรั่งนี่นะ อ๋อ นี่ กล้าปะเลิกวันหมูเรื่องแล้วนะเนาะ กล้าปะวายแล้วหมูเรื่องเลยเนาะ โอ้ บ่ได้ใหญ่ แต่บ่าเดี่ยวนี่ นี่ว่ากั๋นซื่อเน่อ ฝรั่งตี้มาอยู่แถวบ้านเฮาบ่าเดี่ยวนี้มันเก่งเน่อ เก่ง อันนี้เล่าแหมอันนึ่ง อันนี้เป๋นเรื่องของป้อ เปิ้นไปส่งมา ต๋อนนั้นเปิ้นอยู่ดีสบาย เปิ้นบ่ใจ้โดนรถชนตลอด ไปเยียะต้งเยียะนามา แล้วทีนี้เปิ้นก็ใส่เกือกเนาะ ได้ปลาตั๋วใหญ่อะ ปลาหลิมนะ เน้น เนาะ ลืมตั๋วใหญ่ จะกำก็บ่ได้เนาะ ห้องอะหยังก็บ่มีอะ อันถุงแก้วหยังก็บ่มีสักแก่นน่ะ แล้วบ่ฮู้จะเยียะใด ป้อก็แล้วใส่ในกระอกมา มันพลิกเป่าพันน่ะ เอาใส่กระอกมา แล้วใส่เกือกขอนเดียว ขอนนึ่งก็ติ้วอีกเนาะ เหมือนเพลงเป่าพันน่ะ เหมือนเพลงเป่าพันน่ะ แล้วทีนี้มาปะฝรั่งตี้เปิ้นอยู่บ้านเนี่ย มันอยู่ตางเหนือบ้านปี้นี่นะ เปิ้นก็ถามว่า เปิ้นอู้ว่าใย ป้อปี้เปิ้นคงบ่เข้าใจ๋เนาะ อันเปิ้นใค่ฮู้ว่า อะหยังใส่เกือกขอนเดียว อยู่ประมาณนี้บ่ฮู้เนาะ แล้วป้อปี้เปิ้นมันบ่เข้าใจ๋อะ แล้วทีนี้อันเปิ้นขอ อันป้อปี้ก็เลยอันเอาป๋าหื้อผ่อตี้มันอยู่ในเกือกฮะ เปิ้นว่ายกนิ้วหื้อ ยกนิ้ว ยกนิ้ว เรียกว่า อะหยังใส่เกือกขอนเดียว ก็ได้สงสัยเนาะ ไอ้เนาะ อะหยังว่าใส่เกือกขอนเดียว เออ ใส่เกือกขอนเดียวมาบ้านเนี่ย แหมขอนติ้วอีกอะ บ่ฮู้ว่าเปิ้นเอาป๋าใส่ในหั้น เออ แม่น ตั๋วใหญ่ลูก ยามบ้านมา มาบ่ได้อะ ปลาลิมอะ นี่สดออกกั๋นเนาะ อันนี้เป๋นเรื่องจริงนะ นึกเถิงเมื่อใดก็ โอ้ ใค่หัวบ่ได้นะ นี่บ่ฮ้องติดดินเนาะ เจ้า เออ บ่ฮ้องโพนติดดิน ใส่เกือกข้าง ใส่ข้อแต่ข้าง แม่น มันจะถอดตึงสอง ก็ถ้าอย่าบอกใค่ม่วนหัวเนาะ ตุกมากะ โปกเค้ก โปกเค้กมากะเนาะ ฝรั่งหันก็ถามว่า ก็ขอนเดียว ใช่ฝรั่ง เออ ฝรั่งฟังใค่ฮู้จ้ะ ใค่ฮู้กะ โอ้ย มันก็เอ๊ะกะ มันก็ยังบ้านเฮาเอ๊ะกะ เออ เอ้า เอ๊ะ เอ๊ะกะ ก็ขอนเดียวน่ะ เอ๊ะกะ มันก็ยังบ้านเฮาก็เอิ้นนี่ ครับ เนี่ย พวกอันไหนดีกว่า ฟัง แล้วฟังสื่อภาษากั๋นฮู้เรื่อง ก็ได้อู้กั๋นฮู้เรื่องอยู่ นี่ เออ ต่างคนต่างหูคือ เนี่ย ตู้ลูกฮอง ตู้ลูกฮองมีเหรอ มันอยู่บ้านเปิ้นน่ะ ตู้ลูกฮองมีเหรอ มันอยู่บ้านเปิ้นน่ะ เออ มันลูกหนองลูกบ่าว มันอยู่บ้านเปิ้น อ้วนฮู้อะ ไปกองเบ็ดอะ เอ้า เศร้าเครียดใส่ถุงเตียวไปเนาะ มันต้องเด็ดปิ้นไปปิ้นมา เฮ้ย อ๋อ แล้วมันใส่เบ็ดอย่า ใส่เบ็ดกองอย่า เบ็ดกอง ครับ อย่าโตๆ ได้ปลาโตๆ อย่า เฮ้ย กูไม่ให้มึงมาเฝ้าเป็ดนะ ก็มัน ตกปลา เขียดตั๋วนั้นมันเป๋นเขียดแลวเนาะ เขียดแลว เขียดตะปาบ อุ้ย เออ เขียดตะปาบนั่นล่ะ มันยอมกั๋นเบ็ด มันอ้วนฮู้นั่นล่ะ มาใส่ถุงเตียวอะ มาใส่ถุงเตียวเนาะ ถุงเตียวมันยาวอย่า เขียดมัน เขียดมันหาย มันโยนใต้โยนเหนือ เอ้ย อยากเอาเล็บควักมาเนี่ย อยาก โอ้ย เอาเขียดน้อยมาเล่นเอาเขียดตั๋วใหญ่ๆ นี่นี่ ว่ากลับไว้ดีกะ เนี่ยใส่ถุงเกลียวไป ปะเต้ามันเต้นน่ะเนาะ จับกั๋นไปโกงกมาน่ะ ไปใส่ก้อมเบ็ดอะ แมงนี่มันขายาวอะ เพราะ ตัวโตได้ปลาโต เดี๋ยวมันเจ้า เจ้ามัน เจ้าปีกมันอย่างนี้ขึ้นรอบนเข้าไปกันละ ผู้พระเจ้าใจพอ ไปฟังเสียงตุ๊ลุงทองนั้นเมื่อใดก็ม่วนเนาะ โอ้ อมตะนิรันดร์กาลเด้อแก แม่น ถ้าใผเล่าได้อย่างเปิ้นได้ก็จะดีนะ เปิ้นสอนเฮา แม่น เปิ้นสอนเฮาได้ แต่ว่าเฮาเอาอย่างเปิ้นบ่ได้ ก็คือเอกลักษณ์ของเปิ้นนี่ก็คือ อู้ไปตวยหื้อหัวได้ เอกลักษณ์ ถ้าปี้ ปี้นี่ถ้าใค่หัวนี่ก็หยุดนะ หยุดอู้นะ ดั้นไปดั้นมา คืนบ่ได้อย่างเงี้ยน่ะ เฉพาะคืนบ่ได้ลวดห้อย โอ้ มันมีอยู่เตื้อลอปี้อะ เล่าไปเล่ามาคืนบ่ได้ ปากหงายลงตี้นอน ไว้อย่างเงี้ย คืนบ่ได้ คืนบ่ คืนบ่ได้ แต่มันดั้นอย่า ดั้นไปดั้นมา ถ้ามันอย่างตุ๊ลุงทองดีกะ เนาะ เปิ้น แค่เปิ้นใค่หัว เฮาก็ตวยไปละ อู้หยัง แต่อยู่ตอนได้เหล้าจ้ะ แต่เปิ้นอู้บ่ได้ ก็หาบ่ แย้มแย้ม แย้มมาบ่ได้ แต่เปิ้นเย็นมันเนี่ย ก็มีอะไรวะ คนเฒ่าอะ คนเฒ่าเตศน์ธรรมดังอะ ตุ๊ลุงทองอะ ก็ไอ้ไปเตศน์ธรรมดัง ตุ๊มาตี 4 ตี 5 ไปเตศน์ ไปด่าหัว เนี่ย มันต้องมาฟังเปิ้น นะโมตัสสะ ภะคะวะโต อะระหะโต ชอบเสียงดังหมดเฒ่า ตึงผัวตึงเมีย แล้วเขาไปจ้างอัน ไอ้นั่นแต่งตั๋วลิเก เรียกมาหมาเม็ดวะ สุดแดงปะลึง อ้าว ตูบ มาก่อนเวทตูบเนาะ มันจะมีประตู๋เงี้ย ตู๋นี่ด่า อ้าว ไอ้แก้วน่ะใส่ชุดลิเกแดงปะลึงอะ ตาหมาเม็ดขึ้นมานั่งอยู่บนสะลีมันนะ อ้าว ตูบ คนเฒ่าสองเฒ่านั้นต๋ามกรมไหว้พระเจ้า โอ้ พระจายหันใส่ แม่มัน อ้อย หน้า คนเฒ่ามันยิงหันละ โอ้ พระอินทร์มาแล้ว ไหว้สา ไหว้สาครับ เนาะ แม่มัน ไหว้สาแหละ ไหว้สา ไอ้แก้วก็ได้ท่าเนาะ อันนี้เนาะ เดี๋ยวไหว้พระเจ้าดังไงเนาะ ใค่ไปก็ ใค่ไปเมืองสวรรค์ก็เนาะ ไปก็ไปบ่เดียวเน่อเนาะ คนเฒ่าไปจ่าย แม่ไม่ไปก็ โอ้ เสี้ยใหม่มันมีเดี๋ยวมาไปเดี๋ยว ฟังเตศน์ธรรมดัง เจ้า ครับ อะไรเอ่ยบ่ ครับ สมัคร อะไรเอ่ยเนาะ อะไร จะว่าเข็มบ่ใช่เข็ม จะว่าด้ายบ่ใช่ด้าย จะว่าด้ายก็บ่ใช่ เป๋นของละอ่อนเล่น อย่างอ้อ ว่าใหม่นะ จะว่าเข็มบ่ใช่เข็ม จะว่าด้ายก็บ่ใช่ เป๋นของละอ่อนเล่น เป๋นของละอ่อนชอบ จะว่าเข็มก็บ่ใจ้ จะว่าได้ก็บ่ใจ้ ครับผม เอ้า อะหยังเนี่ย ใผตอบได้ ลุงนุ้ย ขวด ขวดนม ฮะ ขวดนม อะไรนะ ขวดนม ขวดนม ใจ้วะ อะไรนะ ขวดนม ยัง เฉลยก๋วยเตี๋ยว เอา อุ้ย เต่าน่ะ เอาว่าขวดนมเป๋นก๋วยเตี๋ยวเลยอะ ขี้ยะ ยะ ยะ ย้าย คือขี้อะหยัง ฮะ ขี้ยะ ยะ ยะ ย้าย คือขี้อะหยัง ยะ อะหยังนะ บ่าเดี่ยวนี้อันใด อะหยัง อันใด บ่าเดี่ยวนี้ มาอย่างอี้ก็ไม่ไหวแล้วแก๊บ ต๋ามอี้นะ บ่ต้องมาถามอะ มันจะใช่ไหม เฉลยขี้เสือ อ๋อ มันกึ๊ดกั๋นบ่ออกแล้วแท้เลย มาอย่างอี้ อ้าว จะเตี้ยงคืนแล้วเนาะ จะมีกำถามต่อก่อ บอกไปกูก็จะเตี้ยงคืนเนี่ยมันแล้ว ครับ ว่าจะได้ปี้ จะถามต่อก่อ ก็ว่าบ่ต่อละ กำนะ สักกำ อ่ะ ยังสักกำ ถามแหละ ท่านสมัคร เอ๋อ ฮะ เอ๋อ จุดก็ไหม้ บ่จุดก็ไหม้ จุดก็ไหม้ บ่จุดก็ไหม้ บ่จุดก็ไหม้ ครับ เอ้า อ่ะ ศรัทธาญาติโยมใผตอบได้พ่อง แม่จันติ๊บบ่หลับเตื้อเนาะ แม่จันติ๊บก็ได้ แม่บุญก็ได้ จุดก็ไหม้ บ่จุดก็ไหม้ คืออะหยัง โอ้ มีอยู่เฮ้ย เจ้า บุรีใจ้ก่อเจ้า แม่นครับ ถูกต้อง โอ้ ถูกต้อง ถูกต้อง ถ้าเป๋นเฮา เฮาจะตอบว่าแสงแดด ตอบ เอาบุหรี่อะ เอ้ย หนึ่งหัวดีกว่าสามหัว ฮะ เอ้ย หนึ่งหัวดีกว่าสามหัว โอ้ เปิ้นว่าหลายหัวดีกว่าหัวเดียว โอ้ มาอู้ปิ้นเบิดอะ โอ้ กำถามนี้เฮาต้องตอบแต๊ หลายหัวดีกว่าหัวเดียว อ๋อ ขอโทษ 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 เดี๋ยว อ่ะ มาละ เออ เออ ฮู้แล้ว ลานอนเที่ยงคืนแล้วเนาะ อาจารย์ประจำวัด ยังได้บ่าเดี่ยวนี้ตอบ ถามละถามขว้างนั่นน่ะ งุ้ย ถามขว้างได้นะบ่าเดี่ยวนี้ ลุงหนุ่ยถามว่าอะไรนะ หลายหัว อะไรเออ ไอ้ หลายหัวดีกว่าหัวเดียว กระเทียมลีบ กระเทียม ฮวนเน่อ อันนี้นะ ก็เจ้าตั๋วไปอะแล้วนี่ ถามละว่า เนาะ ปิ๊กมาละ เออ ครับ หลายหัว ดีกว่าหัวเดียวเนี่ย มีสมัยว่าจะ เฉลย คนตัดผม คนตัดผมนี่ ครับ โอ้ หลายหัวนั่งรอกะ ตัดหัวเดียวก่อน หัวเดียวนี่มันอันนี้เนาะ หัวเดียวมัน ครับ ขี้คร้านตัด มันบ่ปอกิ๋น ครับ เก้าอี้ตั๋วเดียวเหรอ เก้าอี้ตั๋วเดียวนั่งข้างหัวนะกะ กับนั้น หนุ่ยลาละกั๋นเลย ครับ อาจารย์ อาจารย์ครับ ท่านสมมาครับผม อาจารย์เรืองรักษ์ครับ อาจารย์นิพนธ์ครับ พี่สมัยนะครับ มาคาเชียร์ทุกท่านครับ หลับดีฝันดีครับ 120 120 ครับ เจเจเลยนะครับ ครับ ขอบคุณกำนันหนุ่ยนักๆ เด้อ ครับ ตี้สมัยเฮามีหน่อยเหีย เสียงหายแซบ จะมาลาละกั๋น ขึ้น 104 นี่ก็มาได้เลยนะครับ อ้าว ใผจะมาลารายก๋านเนาะ มีก็หา วันนี้แม่จันติ๊บ แม่จันติ๊บนี่จะก้อยหน่อย ปี้เฮามีไหนก็ดีนี่ สายปี้หลุดไปกะ ท่านอาจารย์สมัคร ปี้เฮาหาย ตอนนี้ก็อยู่ในช่วงอำลารายการธรรมะคลายเครียดเนาะ ท่านฟังก็โทรเข้ามาได้เนอะ 053226058 สมัครเช็คทีว่า นะ มาแล้ว มาแล้ว มาแล้วเนาะ เจ้า ถ้าจะมาลาละกั๋น ขึ้น 104 นี่ก็มาได้เลยนะครับ มาเน่อ ตะกี้สายมาตังปี้ โอ้ อ๋อ สาย อ๋อ ฉันกำลังจะกดโทรออก โทรมาใหม่เน่อ เป๋นผู้ฟังตี้โทรเข้ามานะเจ้า วันนี้บ่ได้กิ๋นกาแฟ อยู่จ๋นรอดอยู่ได้ รอดกะ รอดกะ เจ้า เอามีก่อน ไปกิ๋นนั่นน้ำเต้าหู้ กิ๋นน้ำเต้าหู้เหีย แล้วบ่ได้กิ๋นกาแฟสักกำ เออ โอ้ แต่ว่าจะหลับสบายเน่อวันนี้นะ เจ้า นั่นละ เจ้า เจ้า นมัสการพระอาจารย์ธรรมะค่ะเจ้า เจริญพร นมัสการพระอาจารย์นวรัตน์ค่ะเจ้า สวัสดีแม่จันติ๊บเน่อ เจ้า สวัสดีน้ำใหม่เลยเจ้า เจ้า สวัสดีเจเจเลยเจ้า ขอบคุณแม่จันติ๊บนักๆ เน่อ เจ้า สวัสดีค่ะ คนไทยแขกทุกๆ คนนะเจ้า เจ้า ขอบคุณแตนคุณผู้ฟังทุกเสียงทุกสาย ต่อเลย มีอย่างแหม อาจจะโทรมาลามแล้วกันก็โทรมาได้เลยนะครับ 053-120-525 053-226-058 เจ้า วันนี้วันอาทิตย์ตี้ 17 เนาะ ติ๊ดกำ ต่อติ๊ดกำวันตี้เท่าใดเจ้า เจ้า ก่อนจากกั๋นคืนนี้ ขอให้ทุกท่านอยู่ดีมีสุขเจ้า มีสุขภาพแข็งแรง ปราศจากโรคภัยไข้เจ็บนะเจ้า โชคดีมีเงินใช้ตลอดไปนะเจ้า เดี๋ยวก่อน เดี๋ยวก่อน เจ้า โชคดีมีเงินใจ๊ เฮาขอยืมสักหน่อยจ้า มาบัดเช้านี่เน่อ เช้า 3 เปิ้นไปตานกฐินแล้วเน่อเจ้า เจ้า วัดแรก กฐินวัดแรกเนาะ ต่อไปก็วัดต่อๆ ไป เจ้า เจ้า ก็เอา แต่ใช้เอาบุญมาฝากกั๋นทุกๆ ท่านเลยนะเจ้า เจ้า ขอบคุณนะเจ้า ท่านหลับดีฝันดีนะเจ้า เจ้า เจ้า ขอกราบไหว้สาพระอาจารย์ ท่านพระครูสมุห์วิศวัตร วรกิจโจ ผู้อำนวยการสถานีเจ้า กราบไหว้สาท่านสมัครเจ้า เจริญพร กราบไหว้สาตุ๊เปนรัตน์เจ้า ครับ แล้วสวัสดีน้องใหม่เจ้า เจ้า สวัสดีเจ้า สวัสดีธรรมะคลายเครียดทุกๆ ท่านเจ้า ตี้ลืมได้คือ สวัสดีเจเจสุดหล่อเจ้า ครับ ขอบคุณมากๆ ครับ เจ้า สวัสดีเจ้า ราตรีสวัสดิ์นะเจ้า ติดตามปะกั๋นแหมใหม่นะเจ้า เจ้า มีพลอยแล้วก็ มีอยู่ ก็คุณผู้ฟังตี้จะมาร่ำมาลากั๋น ขอเจิญนะเจ้า ยังบ่หลับบ่นอนเตื้อ มาลากั๋นต๋อนนี้เลย มีแถมก่อเจ้า ถ้าบ่มีก็เจเจ ครับ ผมขอลาไปก่อนนะครับ ขอลาอาจารย์เจโจเฮาเหมือนกั๋นนะครับ ผมขอลาไปอาจารย์สมัครเฮาเหมือนกั๋นนะครับ เจริญพร ขอลาตุ๊ปี้หนุ่มเฮาเหมือนกั๋นนะครับ ตุ๊ปี้หนุ่มวัดฝายถีบเฮาเหมือนกั๋นนะครับ ตานข้อมูลเฮาเหมือนกั๋นนะครับ ขอลาไปก่อนนะครับ ได้ฟังคลื่น 104 นี้ทุกคนลาไปก่อนนะครับ กับน้องหนุ่ยเฮาเหมือนกั๋นนะครับ ก็ช่วยนึกเฮาเหมือนกั๋นนะครับ ผมขอลาไปก่อนนะครับ ไอ้พงษ์ป่าซางเฮาเหมือนกั๋นนะครับ ผมขอลาไปก่อนเนาะ ไอ้พงษ์ป่าซาง ปี้พิสมัย คนงามเฮาเหมือนกั๋นนะครับ เจ้า เน้นเอาลักเฮาเหมือนกั๋นนะครับ สวัสดีเนาะ ตุ๊ลุงนวลเฮาเหมือนกั๋นนะครับ โชคดีเนาะ ป้อหลวงนัน คนรูปหล่อเฮา ต้องท้อเฮาเหมือนกั๋นนะครับ สวัสดี ผมขอลาไปก่อนเน้อ ป้อหลวงนันเน้อ พูดน้อยเน้อ เอาเน้อ เออ หลับดีฝันดีเน้อ ครับ ราตรีสวัสดิ์ ครับ เน้นเอาลักเอาได้เลยครับ กะ อะหยังได้ประเดี๋ยวนี้ ตั้งตั๋ว ตั๋วลงบ่ ตั๋วลงบ่ ครับ เอาละ เอาละ เออ เดี๋ยวก่อน ง่ายๆ อย่างใดแบบบ่มีตี้ลงบ่าเดี๋ยวนี้ เปิงมันพระครูอภิวัฒน์ว่ากู้ปัญหา สอง ตี้ต้องเลี้ยว ปี้จ้างอู้กับเปิ้นละ หลังไมค์นะ เจ้าหน้าไมค์ มันจะเข้ากั๋นดีแต๊กู้นี่นะ เดี๋ยววันอังคารได้ปะกั๋นใหม่เนาะ เจเจเนาะ ครับ วันอังคารก็ปะกั๋นใหม่เนาะ เจ้า ก็ฟังเจี้ยกั๋นแล้วกั๋น เจี้ยจะเอาไปฝากแม่เพ็ญ ได้กะ คือเสนไปละคนเนี่ย ฮะ คือเสนไปละ เจ้า ต่อไปเป๋นสามเณรเอาลักษณ์เจ้า สุดท้ายท้ายสุด เวล่ำเวลา ขอนำเอารายก๋านธรรมะคลายเครียด ประจ๋ำวันอาทิตย์ตี้ 17 ตุลาคม อำลาจากศรัทธาญาติโยมไปก่อน หากว่าอาตมาและทีมงานทุกท่านได้อู้ผิดไป บ่ถูกอกบ่ถูกใจ๋จะใดก็ดี สิบนิ้วขอขมาต่อท่านครูบาอาจ๋ารย์ ป้อน้อยป้อหนาน บัณฑิตนักปราชญ์ผู้ฮู้ แล้วก็ศรัทธาญาติโยมสาธุชนเฮาทุกท่าน ขอขอบพระคุณท่านอาจ๋ารย์ ท่านพระครูสมุห์วิศวัตร วรกิจโจ ตี้ได้เอื้อเฟื้อเวลาหื้อกับรายก๋านธรรมะคลายเครียด นำเอาสาระต่างๆ มาอู้มาจ๋าศรัทธาญาติโยมเฮา ขอขอบคุณท่านอาจ๋ารย์สมัคร ญาณสีโล ครับผม ขอขอบคุณครูบาอาจ๋ารย์ ตี้ขาดบ่ได้ ขอขอบคุณผู้ดำเนินรายก๋าน โยมปี้พิสมัยของเฮา เจ้า ทุกท่าน ขอบคุณเจ้า อยู่ดีมีสุขเน่อ อยู่ดีกิ๋นหวานตานต้อม เสาร์อาทิตย์หน้าก้อยปะกั๋นใหม่ โจคดีมีชัยเป๋นของศรัทธาญาติโยมทุกท่าน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง ขอเจริญพร สาธุเจ้า ท่านสมัครเจ้า โกธัง คะตวา สุขัง เสติ ฆ่าความโกรธเสียได้ย่อมอยู่เป็นสุข ขอกราบนมัสการและขอเจริญพร เจ้า ลืมไปอย่างเจ้า ก่อนจบรายก๋าน ลืมไปอย่าง โอ้ เดี๋ยวก่อนเน่อ เดี๋ยวนะ นี่โทรมาใหญ่เด่น โอ้ ก็โทรแต่แต๊กะ ไปเล่นกะ ตี้อู้ตะกี้นะเจ้า ว่าลืมไปอย่างนี่คือวันตี้ 24 กฐินนะเจ้า ของวัดเจ็ดลินเนาะ วัดเจ็ดลิน แล้วของวัดฝายหินนี่ก็จะมีวันตี้ 30 ตุลานะเจ้า เดือนตุลาตึงสองวัดเลยเนาะ ก็ใก้จะเถิงแล้ว วันนี้วันตี้ 17 แล้วเจ้าเนาะ เฮาจะมาประกาศกำมันก็บ่ตันละ ตะกี้ลืมแต๊ๆ เลยเจ้า ท่านสมัครก็บ่ได้อู้สักกำเนาะ บ่ได้อู้สักกำ ก็ลืมประกาศไป ช่วงนี้ประกาศไปก็บ่ฮู้ใผฮับไปพ่องหรือยังเนาะ ท้ายสุดของรายก๋านวันนี้เจ้า ขอบคุณคุณผู้ฟังทุกเสียงทุกสายเจ้า ตี้มาฟังรายก๋านธรรมะคลายเครียดของเฮาจ๋นจบรายก๋านนะเจ้า ขอบคุณพระอาจ๋ารย์ พระครูสมุห์วิศวัตร วรกิจโจ ผู้อำนวยการสถานี ผู้ควบคุมเสียง เลือกเสียงคุณผู้ฟังได้ฟังตวย เฮาจะมาปะกั๋นใหม่เจ้า เสาร์อาทิตย์หน้าตั้งแต่ 3 ทุ่มถึงเตี้ยงคืนเจ้า สำหรับข้าเจ้าพิสมัย สุริโยดรเจ้า จากบ้านดอนตาล ตำบลเหมืองแก้ว อำเภอแม่ริม จังหวัดเจียงใหม่ วันนี้ลาคุณผู้ฟังไปก่อน โชคดีเหมือนกั๋นทุกคน สวัสดีเจ้า